އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ފިލްމީ އުދަރެސްގެ ބެލުންތެރިންނަށް އަނެއްކާވެސް މުޅިން އާ ޝޯއަކަށް މަރުޙަބާ ދަންނަވަން. ފިލްމީ އުދަރެސް ޕްރޮގްރާމް މި ބައްލަވަން މި ގަޑީގަ ޓިއުން ކޮށްލަވަން ތިއްބެވި ފަރާތްތަކަށް އަޅުގަނޑުމެން ހަމަ ދޭން އޮތް އުފާވެރި ޚަބަރަކީ، މި ހަފްތާގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ ތިބޭފުޅުންނަށް މުނިފޫހިފިލުމުގެ ދާއިރާގެ ފާހަގަކޮށްލެވޭ ކަންތައްތަކެއް އަޅުގަނޑުމެން ހިއްސާކޮށްލަދޭނަންކަން. އަޅުމެން ކޮންމެ ހުކުރު ދުވަހެއްގަވެސް މިހާރު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލަނީ މުޅިން އާ ވާހަކަތަކާއެކީގަ އަޅުމެންގެ ފިލްމީ ދާއިރާގަ މި ހިނގާ ކަންތައްތަކުގެ އެންމެ ފަހުގެ ތާޒާ އަޕްޑޭޓްސްތަކާއެކީގަ. އެގޮތަށް މި ހަފްތާގެ ޕްރޮގްރާމްގަވެސް އަޅުމެން ބަލާލާނެ ބައެއް ކަހަލަ މައުލޫތަކަށް ބަލާލާ ހަމަ ގައިމުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް އަންނަ މަހު އަންނަ ފިލްމަކާ ބެހޭ ވަރަށް މުހިއްމު އަޕްޑޭޓްސްތަކެއް ލިބިގެންދާނެ. ދެން މިހާރު ހަމަ މި ކޮންމެ މަހަކީ ކޮންމެސް ފިލްމެއް ބައްދަލު ކުރާ މަހެއް. ދެން އެއް ފިލްމެއް ނޫނީ ދެ ފިލްމެއް ބައްދަލު އެބަ ކުރޭ ކޮންމެ މަހެއްގެ ތެރޭގަވެސް. އެހެންވީމަ މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް ހަމަ ދައްކާލަން އެބަ ލިބޭ ވަރަށް ގިނަ ފަހަރު މަތި އިނގޭތޯ. އެހެންވީމަ މިހާރު މި އެންމެ ފަހުން އޮލިމްޕަހުގެ އެޅުވި ފިލްމުގެ ވާހަކަވެސް ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑުމެން ބެލުންތެރިންނާ ވާނީ ހިއްސާކޮށްލާފަ. އޭގެ އިތުރުން ރިޝޭ ފާހަގަކޮށްލަން ދެން އެންމެ އަވަހަށް އަންނަން އުޅޭ ފިލްމުގެ ވާހަކަތައް ވެސް ދެން މިހާރު އަޑުއަހާލަން ބޭނުންލައްވާ ވަރަށް ގިނަ ފަރާތްތައް ތިއްބަވާނެކަން ޔަގީން ނޫންތޯ. އެހެންވީމަ އެފަދަ ފަރާތްތަކަށް އަޅުގަނޑުމެން ޚާއްޞަ ވާހަކަތައް މިރޭގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ ހިއްސާކޮށްދެވޭތޯ މަސައްކަތް ކުރާނެ. އޭގެ އިތުރުން ވެސް އެބަހުރި އިނގޭތޯ ހަމަ އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ޚާއްޞަ ވާހަކަތައް. ކަމަނާ ރީތިކަމުންނޭ މި ހިތަށް ކުރި އަސަރެކޭ، ކަމަނާ ރީތިކަމުންނޭ މި ހިތަށް ކުރި އަސަރެކޭ، ފޮރުވޭނެހޭ ބުނޭ ލޯތްބެއް ހިތުތެރޭ، ޖަޒުބާތެއް އިނގޭ ހާދަ ފޮނި މި ލޯބިވެވިއްޖޭ، ޖާނު ދެވިއްޖޭ. އަޅެ ލޯބިވެވިއްޖޭ، ޖާނު ދެވިއްޖޭ، ކަމަނާ ރީތިކަމުންނޭ މި ހިތަށް ކުރި އަސަރެކޭ. ލިޔުނު ނަމޭ ތީ ހިތުގެ ތެރޭގަ، ސޫރަ ދުށީމޭ ރޭ ހުވަފެނުގަ، ކުކުޅު ކުކު. ހޭ ލިޔުނު ނަމޭ ތީ ހިތުގެ ތެރޭގަ، ސޫރަ ދުށީމޭ ރޭ ހުވަފެނުގަ، ޝޯހުވެވޭހާ ޗާލުކަމުންނޭ، އަޅެ ޝޯހުވެވޭހާ ޗާލުކަމުންނޭ، ކަމަނާ ރީތިކަމުންނޭ މި ހިތަށް ކުރި އަސަރެކޭ. ޔާރު ފެނުމީ ލިބޭ ނަސީބޭ، ބައްދަލުވުމީ ލިބޭ އަރާމޭ. ޔާރު ފެނުމީ ލިބޭ ނަސީބޭ، ބައްދަލުވުމީ ލިބޭ އަރާމޭ. ހިތް މި އެދޭހާ މަސްތުކަމޭ ތީ، ހާ ހިތް މި އެދޭހާ މަސްތުކަމޭ ތީ، ކަމަނާ ރީތިކަމުންނޭ މި ހިތަށް ކުރި އަސަރެކޭ. ލޯބިވެލަން ދެން އެ ފުރުސަތު ދީ، ބަންދު ނުކޮށް ދެން ތިބާ ހިތް ހުޅުވާދީ. ގިލި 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 ގިލް ގިލް ގިލް. އަޅެ ލޯބިވެލަން ދެން އެ ފުރުސަތު ދީ، ބަންދު ނުކޮށް ދެން ތިބާ ހިތް ހުޅުވާދީ. މޫރިތި އިޝްޤޭ ނާޒުކު ލޯތްބެއް، ހާ މޫރިތި އިޝްޤޭ ނާޒުކު ލޯތްބެއް، ކަމަނާ ރީތިކަމުންނޭ މި ހިތަށް ކުރި އަސަރެކޭ، ކަމަނާ ރީތިކަމުންނޭ މި ހިތަށް ކުރި އަސަރެކޭ. ފޮރުވޭނެހޭ ބުނޭ ލޯތްބެއް ހިތުތެރޭ، ޖަޒުބާތެއް އިނގޭ. ފިލްމީ އުފެއްދުންތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާލާ ހިތުން ދައްކާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ދެން އަޅުގަނޑުމެންނާ ހަމަޔަށް މި އަންނަ ފިލްމްތައް މިހާރު ހަމަ ފެންވަރު ރަނގަޅުވަމުން އަންނާތީ އެ އުފާވެރިކަން ވެސް އަންނާތީ އިނގޭތޯ. ދެން ހަމަ އެއާއެކީގަ ތަފާތު އެކި ޖޯންރާތަކުގެ ފިލްމްތައް ސިނަމާއަށް އަންނާތީ އެއީވެސް އަޅުގަނޑުމެން ވަރަށް ހިތްހަމަޖެހޭ އެއްކަމަކަށް ވެގެންދޭ. މިހާރު ސިނަމާގެ ފިލްމެއް އެބަ ދޭ ކުރިއަށް. އަންނަ މަހުވެސް ހަމަ ވަރަށް ބާރު ބޮޑުކޮށް މިއޮތީ އިނގޭތޯ. އަންނަ މަހު އަޅުގަނޑުމެންނާ ބައްދަލުކުރަން ހަމަޖެހިފައިވާ ފިލްމެއް މީ ހަމަ އަޅުގަނޑުމެން މި ހުންނަ ޓެންޝަންތައް ފިލުވާލާ، މާޔޫސްކަން ފިލުވާލަން ހަމަ އެންމެ ރަނގަޅު ފިލްމަށް ވާނެހެން އަޅުގަނޑަށް ހީވަނީ ކޭޖީއެމް ކޮސްގިނަ މިސްޓޭކް. އެހެންވީމަ، އަދި އަޅުގަނޑުމެންނަށް ފިލްމު އުދަރެސް ޓީމުން މި ފިލްމާ ގުޅޭ މާގިނަ ވާހަކަތަކެއް ހިއްސާ ކުރެވިފައެއް ނެތް. އެހެންނު؟ އެކަމް މިދިޔަ ހަފްތާގެ ޓީވީގެ ބެލުންތެރިންނަށް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން މި ގެނެސްދޭ މައުލޫމާތާ ގުޅުން ހުރި ކޮންމެސް ވަރެއްގެ ހައިލައިޓެކޭ ކިޔަން ހިނގާ. ހައިލައިޓެއް އޮންނާނެ ފެނިފަ. އަޅުގަނޑުމެން މި ދައްކަނީ ހަމަ މި ކަހަލަ މަސައްކަތް ތިބޭފުޅުންނާ ހަމަ މީގެ ކުރިން ވެސް ގެނެސް ދީފަ ހުރި ޓީމެއްގެ ވާހަކަ، އަންނަން އުޅޭ މަސައްކަތެއްގެ ވާހަކަ. ނޯޓީ ފޯޓީ ތިބޭފުޅުންނަށް ގެނެސްދިނީ ކޮން ޓީމެއްތޯ ތިބޭފުޅުން ގެސް ކުރައްވަންޏާ މިހާރު އެނގިވަޑައިގަންނަވާނެ ކޮން ބޭފުޅުންނެއްކަން. އަޅުގަނޑުމެންނާ އެކީގަ މިހާރު ވަރަށް ހާއްސަ މެހެމާނުންތަކެއް އެބަ ތިއްބެވި. ތިބޭފުޅުންނާ ހަމަ މިހާރު ގެނެސްދޭން މި އުޅެނީ އަންނަ މަހު ތިބޭފުޅުންނާ ހަމަ އަންނަ ކޭޖީއެމްއާ ގުޅޭ މައުލޫމާތުތަކެއް. ކޭޖީއެމްއަކީ ޝައި ޕްރޮޑަކްޝަންއާ ސެޓަން ސްޓޫޑިއޯ ގުޅިގެން ކުރިއަށް ގެންދާ ފިލްމެއް. ދެން މި ފިލްމަކީ އަޅުގަނޑުމެންނަށް ޓްރޭލާ ފެނިއްޖެ މިހާރު އިނގޭތޯ. ދެން މިދިޔަ ހަފްތާ އަޅުގަނޑުމެން ވާނެ ފިލްމު އުދަރެސް ބެލުންތެރިންނާ އެންމެ ފަހުން ތި ބޭއްވި އިވެންޓްގެ ބައެއް ހައިލައިޓްސްތައް ހިއްސާކޮށްލާފަ. އެހާ ހިސާބުން ނިންމާލަން ނުވާނެތާ ޝަފީގް، އެހެންނު؟ ޝަފީގް ދެން މިފަހަރު އަނެއްކާވެސް މި އަންނަނީ މީހުން ހެއްވާލާ ކަހަލަ ނޯޓީ ފޯޓީ ޓީމުން އަނެއްކާވެސް ހަމަ ވަރަށް ބައިވަރު ކާސްޓުންނާ އެކީގަ ޓްރޭލާ ފެނުނުއިރު އަނެއްކާވެސް ހަމަ ބުނެވޭނެ އެކަހަލަ ހެއްވާ މަޖާ މަންޒަރުތަކެކޭ މީގެސް މި އެކުލެވިގެން ވަނީ. މީ މިސުތަރަނީ މީ އޭގެ ސިލްސިލާއެއް ގޮތުގަ އަންނަ އެއްޗެއް ބާއޭ ކޭޖީއެމް ނޫނީ ކޮސްގިނަ މިސްޓޭކަކީ. އޭގެ ސިލްސިލާ ގޮތުގައެއް ނޫން. އެކަމަކު އަނެއް ކޮސްގިނަ މިސްޓޭކް މި އަންނަނީ އަނެއް ނޯޓީ ފޯޓީ އަދި ފޯޓީ ޕްލަސް އަދި އޭ ކުރިން ބައިވެރިޔާ. އެ ފަހަރަކު ފަހަރަކު އެއް ފިލްމު ވުރެ އަނެއް ފިލްމު ރަނގަޅު ކުރަމުން ކޮމެޑީ ޖޯންރާގަ ވަރުގަދަ ކުރަމުން އައިސް އަނެއް ނޯޓީ ފޯޓީ އަދި ފޯޓީ ޕްލަސް ވެސް ތަޖުރިބާ ބަލާފަ ބެލުންތެރިންގެ ކޮމެންޓާ މި ކަންތައްތަކަށް އަޅުގަނޑު ބަލާފަ ލިޔުނު ސްކްރިޕްޓެއް އަސްލު ކޮސްގިނަ މިސްޓޭކަކީ. ހަމަ ގައިމުވެސް މިހާރު އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ޓްރެއިލަރއިން ބަލާލާއިރުގަ، ދެތިން ފަހަރެއްގެ މަތިން އެކި ތަރިންނާ މި ފިލްމުން ފެނިގެންދާ ތަރިންނާ ވާހަކަ ދައްކާލުމުގެ ފުރުސަތު ލިބުނީމަ އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރެއްގެ އައިޑިއާ ލިބިފަ އިނީ ހަމަ ގައިމުވެސް މަޖާވާނެކަން. އަޅުގަނޑުމެން ޓްރެއިލަރއިން ވެސް ޔަގީންވި އެއްކަމަކީ އެއީ. އެކަމު ހަމަ ޓްރެއިލަރ ބަލާލާފަ އަޅުގަނޑަށް ފާހަގަވި އިނގޭ ވަރަށް ބޮޑު ތަފާތެއް. އާންމުގޮތެއްގަ ފިލްމްތަކުގެ ޓްރެއިލަރ އެއްޗެހި ނުކުންނައިރު މިހުންނަ މިއުޒިކް ސްޓައިލް ވަރަށް ބޮޑަށް ތަފާތުކަން ފާހަގަވޭ މި ފިލްމްގެ ޓްރެއިލަރއާ. އެއީ ކިހިނެއް ވިސްނާފަ ތިބޭފުޅުންގެ ޓީމު ކުރައްވާފަ އިން ކަމެއްތޯ؟ ހަމަ ގައިމުވެސް ވަރަށް އަޅައިގެން ކަމަކަށް ވެގެން ދިޔަ ދޯ މިޒޫ؟ އޭތި ހަމަ އަޅުގަނޑު ތެރޭގަ ހަމަ އެއް ފިލްމު ވުރެ އަނެއް ފިލްމު ހަމަ ކޮލިޓީ ރަނގަޅުވަމުން ހަމަ އެގޮތަށް މިއުޒިކް ވެސް ދެން ވަރަށް ބޮޑަށް ހަމަ މިފަހަރު އަނެއް ޓްރެއިލާގެ މިއުޒިކަށް ހަމަ ބެލިން ވިޔަސް އެކަ ކޮމެޑީ ފީލެއްގަ ގެނެވޭނެ ކަހަލަ ގޮތަކަށް. ދެން އޭގެ ހުރިހާ ކްރެޑިޓެއް ދާނެ ހަމަ މުއާޔަށް، އެ މުއާގެ ޓޭސްޓް. އެހެންވީމަ އެ ފީލް ހަމަ އަސްލުވެސް އައިސް އެބަހުރި އެ މަންޒަރުތަކާ ގުޅޭ ގޮތުން ވަރަށް ބޮޑަށް. ހާމިދް ދެން، ހާމިދާ އަޅުގަނޑުމެން މިހާރު މި އަންނަނީ. ދެން ހާމިދްގެ މި މިހާރު ވަރަށް ގިނަ ރޯލްތައް އެކަލަ ސިލްސިލާ ޑްރާމާތަކުން ފެށިގެން މިއަދާ ހަމައަށް އަޅުގަނޑުމެންނަށް ތަފާތު އެކި ރޯލްތަކުން ފެނިއްޖެ. ދެން ހަމަ އުދަބާނި ބަލާފަ ދެން މިހާރު ވަރަށް ގިނަ ބަޔަކު ބިރުވެސް ގަނެފަ ކަންނޭނގެ ތިބޭނީ ވެސް. އެކަމަކު މިފަހަރު މީގަ މި ފެންނަ އަނެއްކާވެސް ވަރަށް ތަފާތު ގޮތަކަށް. މީގަ ޓްރެއިލަރއިން ދެން ފެންނަ ތަންކޮޅެއް އެކަނި މިޒޫމެންނަށް މި ފެންނަނީ އިނގޭ. އަސްލު ހާމިދްގެ ކެރެކްޓަރަކީ ކޮބާ މި ކޮސްގިނަ މިސްޓޭކްގަ؟ ކީކޭ ދަންނަވާނީ؟ މިހާރު އަޅުގަނޑަކަށް ވެސް ނޭނގެ އިނގޭތޯ އަޅުގަނޑުގެ ކެރެކްޓަރެއް އެއްގޮތަކަށް ވެސް. ދެން އަޅުގަނޑާ ޝަފީގު ހަވާލުކުރި ރޯލެއް އަޅުގަނޑު ކުޅުނީ. ދެން އަޅުގަނޑަކަށް އެއްގޮތަކަށް ވެސް ނޭނގެ ހަމަ ކޮސް ހެދެނީ މުޅިން ވެސް. މިސްޓޭކް ހެދެނީ ވެސް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ. ދެން އަޅުގަނޑަކަށް އަޅުގަނޑު ކުޅެވުނީ ވެސް ކޮން ރޯލެއްކަން ވެސް. ދެން ފިލްމްގެ ނަމާ ވަރަށް ބޮޑަށް ގުޅޭ އެހެންވީމަ ކެރެކްޓަރ ދޯ؟ އެހެންވީމަ ފިލްމްގެ މުޅިން ކޮސް ކަންތައްކޮށް މިސްޓޭކް ހަދާ މީހެއް ގޮތުގަ ދޯ އެހެން ތި ފެންނަނީ؟ ދެން އެހެން ކަންނޭނގެ އެ ވަނީ. ދެން އަޅުގަނޑަށް ކިޔާދޭކަށް ނޭނގެ. އަޅުގަނޑަށް ވުރެ ރަނގަޅަށް އަނެއް ޝަފީގަށް އެނގިލައްވާނެ މި ކިޔާދޭން އެ ވާހަކަތައް. ދެން އަޅުގަނޑަށް އެނގޭނީ އަޅުގަނޑު ކުޅުނު ބަޔާ ދޭތެރޭގަ ދެން އެއްޗެއް ބުނެވިދާނެ އަނެއްހެން. އެ އަޅުގަނޑަށް ވެވޭނެ ވަރަކީ. ދެން އަޅެ އެވަރު ކޮށްލަދީފަ. ތަފާތު ރޯލެއް އަޅުގަނޑަށް މިއޮތީ ލިބިފަ އިނގޭތޯ. އަޅުގަނޑު ދުވަހަކުވެސް ނުކުޅޭ ރޯލް. އެކަމް އަޅުގަނޑަށް ކުޅެވުނު އެންމެ ރަނގަޅަށް އަޅުގަނޑު އެ ރޯލް ކުޅުނީ އިނގޭތޯ. ދެން ޝަފީގު ހިތްހަމަ ޖެހޭން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ކުޅުނު ރޯލާ ދޭތެރޭގަ. ހާމިދު، ދެން ހާމިދުގެ ރޯލްގެ ވާހަކަ ތި ފާހަގަކޮށްލީ. ކިހިނެއް ވަނީ ދެން މީ ހަމަ ވަރަށް ކޮމެޑީ ވެފަ ހުރެގެން މީތި ގެންނަން ޖެހިފަ މިއޮތީ ކޮންމެ ގޮތެއް. ދެން ކުރީގަ މި ފެނިފަ ހުރި ބައެއް ޑްރާމާތަކުންނާ އެއްޗެހި ވެސް އެބަހުރި ހާމިދުގެ އެ ސައިޑް އަހަރުމެންނަށް ކޮންމެސް ވަރަކަށް ފެނިފަ. އެކަމް މީގަ މި ފެންނަ ގޮތް ތަފާތު. އެހެން އެކަހަލަ ގޮތަކަށް ފެންނަ ވީމަ އުނދަގޫތަކެއް ވިތަ؟ މިހާ ދުވަސްކޮޅެއް ވެއްޖެ ކަންނޭނގެ އެކަހަލަ ރޯލަކުން ނުފެންނަތާ. އަނެއްހެން އަޅުގަނޑަކަށް ވެސް އުނދަގުލެއް ނުވޭ. އެކަމް އަޅުގަނޑު ވެސް ވަރަށް ކުޅޭ ހިތްވި ރޯލެއް މީ. ތަފާތު ރޯލެއް ވީމަ. ދުވަހަކު ވެސް އަޅުގަނޑުގެ މިކަހަލަ ރޯލެއް ފިލްމަކުން ފެނިގެން ނުދާނެ. އެހެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ކުޅޭ ހިތްވި. ދެން އަސްލުގަ މި ފިލްމު މި ޝޫޓް ކުރީ ދެވަނަ ފަހަރަށް. ފުރަތަމަ މި ފިލްމު ޝޫޓް ކޮށްފަ ކޮންމެސް ސަބަބެއް މެދުވެރިވެގެން ފިލްމު ހުއްޓުނީ. ދެން އަސްލު ވަރަށް ދެރަވޭ އެފަހަރު ފިލްމު ހުއްޓުނީމަ. އެ ރޯލަކީ އަޅުގަނޑު ވަރަށް ކުޅޭ ހިތްވާ ރޯލަކަށް ވާތީ. އެ ދުވަހަކުވެސް ނުކުޅޭ ކަހަލަ ރޯލެއް ވީމަ. ދެން އަޅުގަނޑު ހަމަ ޝަފީޤު ކައިރީގަ އަހާލަން ހަމަ ދެން މި ފިލްމު ހަމަ ވުޖޫދަކަށް ނާންނާނެހޭ. ހަމަ ޝަފީޤު ފެނިއްޖިއްޔާ ހަމަ ކޮންމެ ފަހަރަކުވެސް އަޅުގަނޑު އަހާލަން ޝަފީޤު ކައިރީ މި ފިލްމު ދެން ނާންނާނެހޭ ވުޖޫދަކަށް. އޭރު ހުއްޓުނީމަ ދޯ؟ ހުއްޓުނީމަ ދެން އަޅުގަނޑު ވަރަށް ބޭނުންވާ ފިލްމެކޭ މީ ކުޅެލަން. ދުވަހަކުވެސް ފިލްމެއް ބޭނުންވެގެން ނުކުޅެ އިނގޭތޯ މި ކޮސްގިނަ މިސްޓޭކް ކޭޖީއެމް ފިޔަވާ އެއްވެސް ފިލްމެއް ކުޅޭ ހިތުންނެއް ނުކުޅެން އެއްވެސް ފިލްމެއް. މި ރޯލަކީ ވަރަށް މަޖާ ރޯލަކަށް ވެފަ ދެން އަޅުގަނޑުގެ ދުވަހަކުވެސް ބެލުންތެރިން ނުފެންނަ ކަހަލަ ކެރެކްޓާއެއް ވީމަ އަޅުގަނޑު ހަމަ ކުޅެލާ ހިތްވީ. އެއްބާރުލުން ހުރިހާ އެންމެންގެވެސް ލިބިގެން ޝޫޓް ކުރި ފިލްމެއް މީ. ދެން އަޅުގަނޑު ވަރަށް ހިތްހަމަ ޖެހޭ އަސްލު މި ފިލްމާ ދޭތެރޭގަ. ދެން އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަން މީ މިއަހަރު ހިނގާނެ ހަމަ އެންމެ ރަނގަޅު ފިލްމަކުން. ތަފާތު ފިލްމުތަކެއް އައިސް ދޮއެއްތޯ އޮލިމްޕަހަށް. އޭގެ ތެރެއިން ވެސް އެއް ރަހައެއްގެ ފިލްމުތަކެއް ވެސް އައިސް އެކަމަކު މިކަހަލަ ފިލްމެއް އަދި މިހާރަކު ނާދޭ ކޮންމެ ގޮތެއް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން މި ބެލުންތެރިންނަށް ވަރަށް ކަމުދާނެ، ވަރަށް މަގުބޫލު ފިލްމަކަށް ވާނެ ކަމަށް. އަސްލު ހަގީގަތަށް ބުނަންޏާމު އަޅުގަނޑަށް ހީވަނީ ހަމަ ޔަގީން ކުރަން އިނގޭތޯ ވިދާޅުވެއްޖެ ހަމަ ސަބަބެއް މެދުވެރިވެގެން މި ފިލްމްގެ ޝޫޓިންއަށް ހުއްޓުމެއް އައި ވާހަކަ. އެކަމް ދެވަނަ ފަހަރަށް ފަށައިގެން ވެސް މި ފިލްމްގެ ޝޫޓިން ނިމިގެން ކާމިޔާބުކަމާއެކީ ބެލުންތެރިންނާ ހަމައަށް އަންނަ ކަމަކީ ހަގީގަތުގަ މީގަ އެތައް ސަބަބުތަކެއް ފޮރުވިފަ ވާނެ ކަންނޭނގެ. ތިބޭފުޅުންނަށް ހަމަ އިތުރު ފުރުސަތުތަކެއް ލިބިގެންދާނެ ބެލުންތެރިންނަށް އިތުރަށް ގަޔާވާނެ ފިލްމަކަށް މި ފިލްމް ހަދައިދިނުމަށް. ކޮންކަހަލަ ތަފާތުތަކެއްތޯ ދެވަނަ ފަހަރަށް ތިބޭފުޅުން ޝޫޓް ކުރެއްވިއިރު މައިގަނޑު ގޮތެއް ގެނެސް ހުންނާނެ؟ މި އޭރުގެ އަޅުގަނޑުމެން އަނެއް ސްކްރިޕްޓް ބޮޑަށް އިންނާނެ އެއްކަލަ ރަށަކާ ދެން ރިސޯޓް އެއްކަ ވިޔަފާރި. ދެން މިފަހަރު ދެން އަޅުމެން ތަފާތު މިކޮށްލީ ރިސޯޓް ވިޔަފާރި ބަދަލުކޮށްލީ ހަމަ ވިޔަފާރިއަށް. އެ ބަދަލު އިންނާނެ. ދެން އެނޫނީ ހަމަ ކުރީގެ ހަމަ ސްކްރިޕްޓް ހަމަ ސޭމް ހަމަ އެ ކޮމެޑީ ހަމަ. ސޭމް ކާސްޓް. ކާސްޓް ދެން އަޅުމެން ޗޭންޖް ކޮށްލިން އެއީ މި ހާމިދުވެސް ދެންމެ ފާހަގަކޮށްލި ހަމަ އަބަދުވެސް ހާމިދު ހަމަ ދިމާވެއްޖިޔާ ފިލްމުގެ ވާހަކަ މި ދައްކަނީ. ދެން ހަމަ އޭގެ އިތުރުން އައްޒަ ވެސް ކުރީގެ ކޭޖީއެމް އޮތްތާކުން ހޯދައިގެން ހިނގާށޭ އަޅުގަނޑު. ދެން މިހެން ކީކޭ ހުރީ ދެން އަސްލު ވާގޮތަކީ އޭރުގެ ކޭޖީއެމް އެއީ ވީ މީޑިއާގެ އުފެއްދުމެއް ވީމަ އަނެއް ދެން އަޅުގަނޑު ބާރެއް ނީންނާނެ. ނަމަވެސް ސްކްރިޕްޓަކީ އޭރުވެސް ހަމަ އަޅުގަނޑުމެން އަމިއްލަ އެއްޗެއް. މިބުނީ އެއްކަ ޔޫއްޕެ އަތުގެ އިން ސްކްރިޕްޓެއް ވީމަ. ދެން އައްޒަ ހާމިދު ހަމަ ހާއްސަކޮށް ހަމަ އަޅުގަނޑު ކާރި ހަމަ ފެންނަ ކޮންމެ މިގޮތަށް ހަމަ ކޭޖީއެމް ވާހަކަ ދައްކާތީ ދެން އެއްދުވަހެއްގަ ޝާނީޒު އިން ދުވަހެއް އެއީ. އައްޒަ އިނދެގެން އެ ވާހަކަ ދެއްކީމަ ޝާނީޒު ބުނީ ހުރިހާ ކަމެއް ހުއްޓާލާފަ ހިނގާށޭ ކޭޖީއެމް ހަދަން. ދެން އެ ހިސާބުން އަޅުގަނޑު ޔޫއްޕެއާ މި ވާހަކަ ދެއްކީ ސްކްރިޕްޓު އެއީ ކޮން ފަރާތެއްގެ ސްކްރިޕްޓެއްތޯ މިސާލަކަށް ވީ މީޑިއާތޯ ނޫނީ ޔޫއްޕެގެތޯ. ދެން އެގޮތުން ޔޫއްޕެ ބުނީ ޔޫއްޕެގެ ސްކްރިޕްޓެކޭ. ދެން ހިސާބުން އަޅުގަނޑު ބުނީ ހަމަ ސްކްރިޕްޓު ޔޫއްޕެ އަޅުގަނޑު ވިއްކާށޭ. ޕްލަސް އަދި އޭގެ އިތުރުން ހަމަ ޔޫއްޕެ އެބަޖެހޭ ޔޫއްޕެ ކުޅުނު ރޯލް ކުޅެފަ އަދި ޑައިރެކްޝަން ހޭންޑްލް ކުރަން. ދެން ޔޫއްޕެ ބުނީ ތިމަންނަ ސްކްރިޕްޓް އޯކޭއޭ، އެކަމަކު އަނެއް ޑައިރެކްޝަންގަ ތިމަންނަ އެހާ ފިޓެއް ނޫނޭ މިހާރު. ދެން އަޅުގަނޑު ކުރިން އަނެއް ސާޔާ ފިލްމް އަނެއް ޕްރޮމޯޝަން އަޅުގަނޑު ފާހަގަކޮށްލިން އަނެއް ޔޫއްޕެ ވަރަށް ބަލިކޮށް އުޅެމުން ފިލްމު ނިންމަދިނީ. ދެން ޔޫއްޕެ ބުނީ ތިމަންނަ ފިޓެއް ނޫނޭ، އެހެން އެކަމު ކުޅެދޭނަމޭ. ދެން އެގޮތުން މަތިން އަޅުގަނޑުމެން ވާހަކަ މި ދެއްކީ މި އޭރުގަ ދެން ޔޫއްޕެ މި ގާތްކޮށް މަސައްކަތް ކުރަން ސީޒަން. ސީޒަންއާ ވާހަކަ ދެއްކީމަ ސީޒަން ދެން އޯކޭ ވެއްޖެ ޔޫއްޕެގެ ހެލްޕް ލިބޭ ކަމަށް ވަންޏާ ޔޫއްޕެ ރަށުގަ ހުންނާތީ. އެހެންވީމަ އެގޮތަށް މި ފެށިގެން މި އައީ ކޭޖީއެމް. އެހެންވީމަ ދެވަނަ ބުރަށް މިއައިރު ދެން އަޅުގަނޑުމެން ދެން ގޮންޖެހުމަކަށް ވީ އޭރުގެ ކާސްޓް މި އަލުން ލިބޭނެތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އޭރުގެ އުޅުނު ފަރާތްތަކުގެ ތެރެއިން މި ނުޒޫއަށް ވެސް ހަމަ އަޅުގަނޑުމެން މި ޑިސްކަސް ކުރި ފިލްމް ޝޫޓިން ފަށަން. ދެން އޭރު ނުޒޫގެ ހާލަތު މިބުނީ ފެމިލީ ކަންތައް ހުރި ގޮތުން ނުޒޫއަކަށް ރަށުން ބޭރަށް ދެވޭކަށް. ދެން ހަމަ މިގޮތަށް ހަމަ މި އާނަންދު. އާނަންދު ވެސް ހަމަ އޭރު އެހެން ފިލްމުގެ ޝޫޓިން. ދެން މި ސައީދު. ސައީދު ވެސް ހަމަ ބިޒީކޮށް އުޅޭތީ. ދެން މި މީހުން އަޅުގަނޑުމެން މި ޑިސްކަސް ކުރީ އެ ކެރެކްޓަރ ދެން ފިޓުވާނީ ކޮން ބައެއްތޯ. އެހެން މި ސައީދުގެ ރިޕްލޭސްމަންޓް އަޅުގަނޑުމެންނަށް ލިބުނު އަދި މާ ރަނގަޅު ފަރާތެއް ޝާކު އައްމަޑޭ. އެ ހަމަ އާއްމުކޮށް ހަމަ ކޮމެޑީ ރޯލްތަކުން ފެންނަ ފަރާތެއް. ދެން މި ނުޒޫގެ ރިޕްލޭސްމަންޓަކަށް ހަމަ ވަރަށް މަޝްހޫރު ފަރާތެއް ރިޝްފާއެއް. އެކަހަލަ އަޅުގަނޑަށް ލިބުނީ ވަރަށް އަދި ރަނގަޅު ޗޭންޖެސްތަކެއް މި ލިބުނީ. ލިބުނީ މިހެން އޭރުގެ ކޭޖީއެމްއަށް ވުރެ މިހާރުގެ ކޭޖީއެމް ވަރަށް ބޮޑުތަން ފުރިހަމަ ވެގެން ދާނެ. އަދި ހަމަ އޭރު އަޅުގަނޑުމެން ޝޫޓް ކުރި އެތި މި ކޭޖީއެމް މާ ބޮޑަށް މިހާރު މަޖާވެގެން ވެސް ދާނެ. އެހެންވީމަ ރަނގަޅަކަށް ކަންނޭނގެ އަސްލު މި މިސްޓޭކު މި ހެދުނީ މިގޮތަށް އެ ކާސްޓު ރިޕްލޭސް ކޮށްލާ. އޯކޭ. އެހެންވީމަ ކޮންމެ ކަމެއް ހަމަ ތި ބުނާހެން، މި ރަނގަޅަކަށް މި ވަނީ. ދެން މީގެ ހަމަ ކޮންމެސް ރަނގަޅެއް އޮތީމަ ކަންނޭނގެ އެކަހަލަ ގޮތެއް ވެސް އެވީ ދެން. އަސްލު ޝަފީ ވިދާޅުވި ހަމަ ވަރަށް ރަނގަޅު ތެދެއް އިނގޭތޯ. ރިޝްފާޔާ އައްޒަޔާ ފިލްމަށް ލިބުނީމަ އެ ދެ ވަރަށް ބޮޑު ކުރިއެރުމެއް އިނގޭތޯ. އަނެއްކާ ރިޝްފާޔާ އައްޒަ ވަރަށް މަޖާ މިފަހަރު މި ފިލްމުގަ. ހަމަ އަޅުގަނޑުމެން ވެސް ހަމަ ބަލަން ތިބެ ޝޫޓިން ބަލަން ތިބެ އަޅުގަނޑުމެން ހީ ހީ ހަމަ ބަލިވެ. ރިޝްފާޔާ އައްޒަގެ ސީންތައް ނަގާއިރުގަ ހަމަ ވަރަށް މަޖާ އިނގޭތޯ. އެއީ ރިޝްފާޔާ އައްޒަޔާ ލިބުމަކީ އެއީ ވަރަށް ބޮޑު ކުރިއެރުމެއް ފިލްމަށް. މީ ހަމަ ހީލަން ރަނގަޅު ފިލްމަކަށް ވާނެ. ދެން ތި ޝޫޓް ދި ގޮތަށް ބްރޭކީ ވާހަކަ ބުނި މިޒޫ ތަނެއް އޭރުގަ ދެން ޝޫޓް ކުރިއިރުގަ މިޒޫމެންނަސް ފެނޭ ސޯޝަލް މީޑިއާގެ ހަމަ މުޅި ޓީމް އެއްކޮށް ގޮއްސަ ވަރަށް ބައިވަރު ތަރިންތަކެއް މީގަ މި ހަރަކާތްތެރި އެންމެން އެއްކޮށް ގޮއްސަ އެ ޝޫޓްކޮށް ކޮށް އުޅެ އުޅެފަ ދެން ކުއްލިއަކަށް ހަމަ ކޭޖީއެމް އެއްކޮށް ގެއްލިގެން ދިޔައީ ހަމަ ވަކި ހިސާބަކަށް. އެކަމަކު މިފަހަރުގެ މި ޝޫޓް ކުރިއަށް ދިޔައިރުގަ މާބޮޑު ހިލަމެއް ވެސް ނުވޭ. ޓަސްލާފަ މިޒޫމެންނަށް އިވުނީ ހަމަ މީގެ މަސައްކަތްތައް ނިމިގެން އުޅޭ ކަހަލަ ވާހަކަތަކެއް. އެއީ މާ ރަޝްކޮށް މަސައްކަތްތައް ނިންމާލީ ބާއޭ މިޒޫ ހިތަށް އަރަނީ ނޫނިއްޔާމުން އެހަށް އަދި މި މާބޮޑަށް ނޭނގި މިކަން ނިންމާލުމުގެ ވިސްނުމެއް ޓީމްގެ އޮތީ ބާއޭ؟ އޭގަ ވަކި ރަޝްކޮށްލައިނުން ހަމަ އަޅުގަނޑު ހަމަ ޓާގެޓް ކުރި ހަމަ ޕީރިއަޑް ހަމަ ޝޫޓިން ކުރިއަށް ދިޔައީ. ދެން އަޅުގަނޑު ބޭނުން ނުވީ ކުރިއަށް މާބޮޑަށް އެކަހަމެކަނި ފިލްމުގެ ޝޫޓިން ފަރާތް، އަނެއް ޝޫޓިން ކޮމްޕްލީޓް އެހާވަރަށް ހެޑްލައިން ހަދާ ހަމަ މަޑުކޮށްލީ ހަމަ. މި ދެން ފިލްމުގެ ޕްރޮމޯޝަނެއް ފައްޓާ ގޮތަށް ހަމަ އެއްވާނެގެ ހަމަ ޕްރޮމޯޝަން އެއްވަރަށް ހިފާއްޓުން. އެ މަޤްޞަދުގަ އަސްލު، އެހެންވެގެން އަސްލު އިތުރަށް އޭގެ ވާހަކަ ނުދައްކާ. ދެން ފަހަރެއްގަ ވެދާނެ ބައެއް ފަހަރު މި ދިމާވާ ކަމެއް މި ފިލްމުގެ ނަމުން ވަރަށް ބޮޑަށް އަސަރު ކުރޭ ފިލްމަށް. މިސާލަކަށް ކޮސް ގިނަ މިސްޓޭކް ކިޔާތީ މިސްޓޭކެއް ވެދާނެ ފަހަރެއްގަ ފުރަތަމަ ޝޫޓް ކުރިއިރު އެ ނަން ކިޔާތީ ކަމަށް މި ފިލްމު މިސްޓޭކަށް ވެގެން މި ގެއްލިގެން ދިޔައީ. އެހެންވެ ދެން މި ޝޫޓް ކުރިސް ހަމަ އަޅުގަނޑު ހިތަށް އަޅުގަނޑު ހަމަ ލޮކޭޝަންގަ ހަމަ ނިމެންދެން ހަމަ އެއްކޮށް ހުރީ ކާސްޓުންނާ މި ބުނި ކުރޫއާ އެއްކޮށް. ހުރިއިރުސް ހަމަ ދޭތެރެއަކުން ސީޒަން ކާރި ބުނަން ފިލްމު ނިމޭނެ ބާއޭ ދޯ. އޭރުވެސް އިނދޭ ބިރެއް ފިލްމުގެ މި ކޮސް ގިނަ މިސްޓޭކު މި ކިޔާތީ މި ފިލްމު އޭގެ އަސަރު ކޮށްފާނެ ބާއޭ. ދެން އިރާދަކުރެއްވީތީ ހަމަ ވަރަށް ރަނގަޅަށް ވަރަށް ސްމޫތުކޮށް އެއްވެސް މައްސަލައެއް ނުޖެހި، އަދި ކުރިއަށް ރޯދަމަސް އޮއްވާ ހަމަ އަޅުގަނޑުމެން ހަމަ ޝެޑިއުލް ހަމަ ވަރަށް ބަރާބަރަށް ހަމަ ޝޫޓްކޮށް ނިންމާލެވުނު. އަސްލު ހަމަ ވަރަށް ގިނަ ބަޔަކު ގޮވައިގެން ރާއްޖެތެރެ ރަށަކަށް ގޮސް ޝޫޓް ކުރި ފުރަތަމަ ފިލްމު ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މީ. ދެން ވަރަށް ކެތްތެރިކަމާއެކު ހަމަ ޝަފީގު ވެސް ސީޒަން ވެސް މަސައްކަތް ކުރެއްވި ހަމަ އަޅުގަނޑު ހަމަ ސާބަސް ދެން ސީޒަންއަށް ވެސް އިނގޭތޯ. އެއީ އެހާ ގިނަ ބަޔަކު ގޮވައިގެން ސީޒަން އެކުރޭ މަސައްކަތް ކާމިޔާބުކަމާއެކު ނިންމާލެވުނީތީ. ރިޝްވެސް ހަމަ ހިތަށް އެރި ޕޯސްޓަރު ބަލާލާފަ ހާދަ ގިނަ ތަރިންނޭ މީގަ މި ހިމެނެނީ. އަނެއް މީގެ ކުރީގެ ފިލްމުތަކާ ބަލާ ވަރަށް ބޮޑަށް ހަމަ ތަފާތެއް އިންނާނެ. އެއީ މި ފިލްމުގެ ހަމަ މެއިން ރޯލްތަކުން ފެނިގެންދާ ހަމަ 14 ކާސްޓުން. ދެން މީގެ ކުރިން ހަމަ ވަރަށް ގިނަ ހަމަ މިސާލަކަށް ހަމަ ވަރަށް ގިނަ ފަރާތްތައް ފިލްމު ޕްރޮމޯޝަންގަ ބުނޭ ވަރަށް ބައިވަރު ކާސްޓުން އުޅޭ. ދެން ތެދެއް އުޅޭ. އެކަމަކު މި ފިލްމަކީ އެއް ސީނެއްގެ ވަކި ސީނެއް ކިޔާނެ ކެންނެ. އެންމެ މަދުވެގެން ހަތަރު މީހުން އުޅޭނެ ކޮންމެ ސީނެއްގަ. އެންމެ މަދުވެގެން. ގިނަވެގެން އުޅޭނެ ހަމަ 14 ކާސްޓު ވެސް. ހަމަ އެގޮތަށް ޔޫއްޕެ ލިޔެ މި ވަރަށް ބޮޑަށް މި ބުނީ ވަރަށް ގިނަ ތަރިން ބައިވެރިވެފަ މީގެ މަތި. ކޮންމެއަކަސް ވަރަށް ބޮޑު ރޯލެއް އެބަ މީގަ. ކުޑަކުޑަ ރޯލަކަށް ވުރެ ބޮޑަށް ތަންކޮޅެއް ގިނަ ފެންނަ ކަހަލަ ގޮތަކަށް ކަންނޭނގެ އެހެން. މި ކޭޖީއެމްގެ ހަމަ ކޮންމެ ކެރެކްޓަރަކީ ހަމަ ފިލްމު ވަރަށް މުހިއްމު މީހެއް. ހަމަ އޭނަ ސައިޑުން ހަމަ ވަރަށް ބޮޑު މި ފިލްމުގެ ވަރަށް ބޮޑު އަނެއް ބައެއް ދާނެ އަނެއް ކަވަރ ވެގެން. އެގޮތަށް މި ދެދަނެއްކަ ފިލްމުގަ އުޅޭ ކޮންމެ ދެމީހަކީ އެކަކު. އެގޮތަށް ޔޫއްޕެ ސްކްރިޕްޓް ބިނާ މި ރެޑީކޮށްފަ އެއީ. މިސާލަކަށް އެހެން ބުނާކަށް ވަންޏާ ސީޒަން ޔޫއްޕެ އެއީ އެކަކު. އައްޒަ މި ރިޝްފާ އެއީ އެކަކު. ހަމަ އެގޮތަށް މި ޝިފާ ޑޯރާ އެއީ އެކަކު. އެކަހަލަ ގޮތަކަށް މި ދާކާ ގޮތަކަށް ދެން އަބަދުވެސް ކޮންމެސް ކަމެއް، ކޮންމެ ސީނެއްގަ ހިނގާ އެކަ ސައިލެންޓްކޮށް ހުންނާކަށް ނުލިބޭ. މިސާލަކަށް ދެރަވި ކަމުގަ ވިޔަސް އަދި މަޖާކަމެއް ދިމާވިޔަސް ރުޅިއަޔަސް ކޮންމެސް ކަމެއް އަބަދުވެސް ހިނގާނެ. އެކަހަލަ ގޮތަކަށް ގެނެސްދިން ސްކްރިޕްޓް. ދެން ހާމިދަށް އުޅެން ޖެހުނީ ވަރަށް ބަސްނަހާ ދެ ދަރިން ގޮވައިގެން. އެއީ ފިލްމުގެ އެންމެ ބޮޑު މައްސަލައަކީ އިނގޭތޯ. އިރުއިރުކޮޅާ އައިސް ބައްޕައަކީ ކޮންމެސް ކަމެއް ކުރާނެ ބޮޑެތި ސިންގާފަ ތިބި ދެ ކުދިން ދެން ބޮލަށް އަރާ ގޮސް ހީވަނީ އެހެން ކަމެއްހެން. ދެން އެއީ ދެން އަޅުގަނޑަށް އެންމެ އުނދަގޫވި ތަނަކީ. ވަރަށް ހަލަބޮލިކޮށް ދަރި. ދެ ކުދިންގެ ނަން ވެސް ބުނަންތަ؟ ކޮބާ އެ ދެ ކުދިންގެ ނަން ވެސް ބުނަން ހުއްދައެއް ލިބުނީ. އެކަކީ ފުބު. ޔާ ރައްބި، ހާ. ދެން ކިހިނެއް ވާނީ އައިސް އަޅުގަނޑުގެ ބޮލަށް އަރާއިރުގަ ފުބޫމެން އައިސް ބައްޕާއޭ ކިޔާފަ އައިސް ޖެހިގެންފާނެ. ދެން އަޅުގަނޑު އެމީހުންނަށްވުރެ މާ ކުޑަ ދެން. މިސާލަކަށް. ދެން ކާކު؟ ދެން ކާކުތަ؟ ދެން އަމަން. އަމަން ދޯ؟ އަމަން، އޯ. އެއްވަރުގެ ދެމީހުން އެއީ. ޓްރެއިލާޔާ ޕޯސްޓަރާ ނެރުން ހިސާބަށް ހިތަށް އަރާ ދެން މިއޮތީ ފިލްމް އެޅުވުމާ ދޭތެރޭ ކޮންކޮން ކަންތައްތަކެއް ބާއޭ ތިބޭފުޅުން ރާވާލާފަ؟ މިހާރު އަޅުމެން މި ރާވަމުން މި ދަނީ އަނެއް ފިލްމްގެ އަނެއް ޕްރޮމޯޝަނަލް ލަވަ ކަންތައް ޕްލަސް އަނެއް އަޅުމެން ސައިޑުން ހަދާ އެއްކަ ސްޓާރުގެ އިންޓަވިއު އެބައި ރެޑީވުމުގެ ދެން މިހާރު އަޅުމެން ވާނީ އަނެއް ފިލްމްގެ އޮންލައިން ބުކިން ހުޅުވާލާފަ. އެއީ މި މަހު 7ކުން ފެށިގެން މީދީ ހުޅުވާލައިފަ. ދެން ހަމަ ވަރަށް ރަނގަޅު ތަރުހީބެއް ވެސް އެބަ ލިބޭ. އެއީ އަނެއް މީގެ ދެތިން މީ ގާތްގަނޑަކަށް މީ 7ތުގެ، ގާތްގަނޑަކަށް 5ތު ހިސާބުގަ އަޅުމެން ވައިބަ އެކްޓިވޭޓް ކޮށްލި. އެ ހަމަ އެއްކަ ނަންބަރ ނަގާފަ ހަމަ ޗެކް ކޮށްލަން ވޭ. ފޯނަށް ސިމް ލައްވާލުމާ އެއްކޮށް އަޅުމެން މެސެޖް އަންނަ ފަރާތް ބުކިން. ވަރަށް ރަނގަޅު ރެސްޕޮންޑެއް އަޅުގަނޑަށް އެބަ ލިބޭ އަނެއް މި ފިލްމް. އެހެންވީމަ އެއްގޮތަކަށް މިސްޓޭކެއް ނޫން އިނގޭތޯ މީ. ދެން އަދި މީގެ ފާހަގަވޭތޯ މި މުޅި ފިލްމްގަ އުޅޭ ހުރިހާ ކާސްޓުންނަކީ މިސްޓޭކް. ހަމައެކަނި އެންމެ ކޮހެއް މުޅި ފިލްމުގެ އިންނާނެ. ދެން ފިލްމް ބަލާލީމަ އިނގޭނެ. އެ ކޮސް މީދީ. އެ ބުނީނު. ކޮބާ؟ ދެން ފިލްމް ބައްލަވާލެއްވީމަ އެނގޭނީ އިނގޭތޯ ތިބޭފުޅުންނަށް ވެސް މީ ވާ ނުވާ. ދެން އަޅުގަނޑުގެ ވެސް ނޭނގެ މި ނަންގަތީ މި ވާ ގޮތެއް ވެސް. ހަމަ ޑައިރެކްޓަރު މިގޮތަށް ކުޅޭށޭ ބުނީމަ އަޅުގަނޑު ކުޅެނީ ދެން. އެހެންވީމަ ދެން ބޮޑު ދެދަރިންގެ ބައްޕައެއް އެ މީ ހުސް މިސްޓޭކު ތިބީ ތީ ކޮސް. އެހެންވީމަ އެވަރު މިހާރު ޝަފީގެ ފާހަގަކޮށް. ޝަފީގް ދެން ލަވަ މި ޕްރޮމޯޝަނަލް ލަވައިގެ މަސައްކަތް ކުރާ ކަން ފާހަގަކޮށްފި، ރިޝް ފާހަގަކޮށްފި ޓްރޭލާގެ މިއުޒިކްގެ ވާހަކަ ވެސް ތަފާތުކަން ހަމަ ވަރަށް ބޮޑަށް ވެސް. ދެން ނޯޓީ ފޯޓީއަށް ބަލާލާއިރުގެ ހަމަ ލަވަ މީގަ ވަރަށް މުހިއްމު ރޯލެއް އަދާ ކުރޭ. ހަމަ އެކަ ބުނާހެން ސީންތައް އިތުރަށް ފުރިހަމަ ކޮށްލަން އޭގެ ހުރި ހަމަ ތަފާތު ވައިބްގެ ލަވަތައް ލާފަ. އެހެންވީމަ މިފަހަރު ތި ޓީމުން މިއަންނަ މި ފިލްމްގަ ކިހާވަރަކަށް އެކަހަލަ ލަވަތައް އުޅޭނެ؟ ދެން އެއީ މިވަގުތަށް ސަޕްރައިޒެއް. އެ ހަމަ ގައިމުވެސް ފިލްމް ބަލަން މި އޮލިމްޕަސްގަ ތިބޭ ހަމަ މިބުނި އޯޑިއެންސް ހަމަ ފިލްމްގެ ލަވަ ޖެހޭއިރަށް ނަށަން ފަށާ. ޔަގީން. އެ ދެން މި ކުރިން ހަމަ އަޅުގަނޑު ހަމަ ތަޖުރިބާ ކޮށްފިން ކަމެއް މި ބުނީ އަނެއް ނޯޓީ ފޯޓީ ފިލްމް އެއްޗީގެސް ހަމަ ލަވަޔަށް ހަމަ ބައެއް އޯޑިއެންސް ހަމަ ކެތް ނުވެގެން ހަމަ ހޯލް ތެރޭގަ ހަމަ ނަށާފަ އެބަހުރި. ހަމަ މިފަހަރު އޭތި ހަމަ ޕްރީމިއާ ހިސާބު ސަޕްރައިޒެއް ގޮތުގަ ބައިންދަވާ. ކުރީ ލަވަޔަށްވުރެ ދައްތަ ސަފީ ކުރީގެ މި ލަވަ ޝޫޓް ކުރި. އެކަމަކު ކުރީ ލަވަޔަށްވުރެ ރަހަތައް މާ ބޮޑަށް ތަފާތުވާނެ. އޯކޭ. ތިބޭފުޅުން އެންމެ ވަރަށް ރަނގަޅަށް ޕްލޭން ކޮށްގެން މިފަހަރު މަސައްކަތް ބެލުންތެރިންނަށް ހަމަ ތި ގެނެސްދެނީ ދޯ. އެބަތަ ހާއްސަ އިތުރު ހިއްސާކޮށްލެވޭނެ ވާހަކައެއް ފިލްމާ ބެހޭ ގޮތުން؟ ވަރަށް ގިނަ ތަރިންނާ އެއްކޮށް މަސައްކަތް މި ކުރިޔަށް ގެންދޭ. އެހެންވީމަ މިޒޯވެސް ހީވަނީ ރިޝް އެ ފާހަގަކޮށްލިހެން ހުންނާނެ ކަންނޭނގެ ޝޫޓިންގެ ތެރޭގަ ހިއްސާކޮށްލެވޭނެ ކަހަލަ ބައެއް ކަންކަން ހިނގާފަ. އަތޮޅު ތެރޭގަ ޝޫޓް ކޮށްފަވެސް މިއޮތީ. އެހެންވީމަ އެކަހަލަ ވަކި ޚާއްސަ ކަމެއް އެބައޮތްބާ؟ ޚާއްސަ މަޖާ ކަންކަން ކަންނޭ ހުންނާނެ ދެއްތޯ؟ ޝޫޓިން ހަމަ ހުރިހާ ކަމެއް ހަމަ ވަރަށް މަޖާކޮށް ދިޔަ. ދެން މިވެނި ކަމެއް އެހެން ފާހަގަކޮށްލަން ވަރަށް އުނދަގޫ. އެއީ މިސާލަކަށް އެކަކަށް ބުނަންޏާ އަމަން. އަމަންއަކީ ދެން ހަމަ މުޅި ކުރޫގެ އެއްކަ ވަރުބަލިކަން ފިލުވައިދޭ ހަމައެކަނި ހުންނަ މީހާ. ކޮންމެ ރެއެއްގެވެސް ހަމަ ޝޫޓިން ނިންމާލާފަ އިންނަނީ އަމަންގެ ސްޓޯރީ ޓައިމް. އޭނަ ވަރަށް ދަހިވާ ވަރަށް ވާހަކަ ކިޔާދީފަ ދެން ބުނާނެ ދެން ކިހިނެއްހޭ؟ އާ ބުނާ ދެން ޖެހޭ ސަބްސްކްރައިބް ކުރާށޭ. އެ ހިސާބުން އެ ވާހަކަ ހުއްޓުނީ. ދެން އެދުވަހު ޝޫޓިން އެދިޔަ ކަންތައް ދެން އަމަން ވަކި ހަމަ ވަރަށް ރީއްޗަށް ހަމަ އަޅުގަނޑު އެކަ މިހެން އުޅެލާ މިހެން ކާރިއަށް ގޮސްލަރ ބުނާނެ ކާކުހޭ މި ފިލްމަށް އަނެއް ހަރަދު ކުރަނީ. އެދުވަހުގެ ކަންތައްތައް ކިޔާލާފަ އެ ހިސާބު އެ ސްޓޯރީއެއް. އެ ސްޓޯރީއަށް ކާކުހޭ ހަރަދު ކުރަނީ. އެކަ އެވަރަށް ފުއްދާލާފަ ދެން ކިހިނެއްވީތޯ ހަމަ އަހާލިއިރު ބުނާ ދެން ސަބްސްކްރައިބް ކުރާށޭ. ދެން ވަރަށް މަޖާކޮށް ދެން ވަކި އަމަން އެކަންޏެއް ނޫން. މިސާލަކަށް ފުބޫއަށް ބަލާލިޔަސް ހަމަ ވަރަށް މަޖާ. ދޮން އައްޔަ މި އަނެއްހެން ބުނަންޏާ މިވެނި ކަމެކޭ ބުނަން ހަމަ ވަރަށް އުނދަގޫ. ހަމަ ކޮންމެ ދުވަހެއް ދިޔަ ވަރަށް ފަންކޮށް. ހަމަ ވަރަށް މަޖާ ކަންތައް ދިމާވެފަ އެކަހަލަ ގޮތަކަށް ދޯ. ހަމަ ހުރިހާ ކާސްޓުންގެ ހަމަ އެއްބާރުލުމާއެކީ ވަރަށް އެކުވެރި މާހައުލެއްގަ ހުރިހާ ކާސްޓުން ވެސް ހަމަ ވަކި މީނަ މީހެކޭ ހަމަ އެހެން ހަމަ ދަންނަވާކަށެއް ނެތް. ހަމަ އަޅުގަނޑުވެސް ހަމަ ފިލްމުގެ ކާސްޓެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުވެސް ގޮސް ހުރީ އެތަނުގަ ހަމަ. އަޅުގަނޑުވެސް ހަމަ އޭގެ ތެރޭގަ ހިމެނޭ. އަޅުގަނޑުވެސް ހަމަ މަޖާ ކުރަން ހަމަ ހުރިހާ ކުދިން. އަޅުގަނޑަކީ ދެން އެންމެ އެތާ ހުރި އުމުރުން ދުވަސްވީ މީހާ. އެހެން އެމީހުން ކުރާ ހުރިހާ ކަމެއްގަ އަޅުގަނޑަކަށް ބައިވެރިއެއް ނުވެވޭނެ. ދެން ބައެއް ރޭރޭ މިހެން ކަރޯކީ ޖައްސާލަން އަޅުގަނޑުވެސް ބައިވެރިވަން. ދެން އެއީ ދެން އަޅުގަނޑު ހުންނަނީ ވެސް ތަންކޮޅެއް ދުރުގަ ހުރި ގެއެއް ކަމަށް ވާތީ ދެން އެ ހުރިހާ ކާސްޓުން ތިބޭނީ އެއް ގެއެއްގަ. ދެން އެމީހުން ވަރަށް މަޖާ ނަގާނެ. ދެން ބައެއް ރޭރޭ އަޅުގަނޑު ވެސް ގޮސް އޭގެ ތެރޭގަ ބައިވެރިވަން. އެބަ ވަރަށް އުނދަގޫ ސުވާލެއް އިނގޭ. ހުސް މަޖާ މީހުން މިއުޅެނީ. ވަރަށް މަޖާ ކެރެކްޓަރސް ހުރިހާ ތަރިން ވެސް މި ޑެލިވަރ ކުރަނީ. އެކަމަކު އިނގޭ ހާމިދަށް އެންމެ މަޖައީ ކޮން ތަރިއެއްތޯ ވިސްނާލާފަ އަޅުމެން ކައިރި ބުނަން. ކޮން ކެރެކްޓަރެއް ކުޅެދޭ ތަރިއެއްތޯ؟ މި ފިލްމުގަ. ސަމާލުވާން މި ފިލްމުގަ. ފިލްމުގަ އަޅުގަނޑަށް ހަމަ އެންމެ މަޖަލީ ފުބޫ އިނގޭތޯ. އެވަރެއް ހަމަ ނެތް އިނގޭތޯ. އަޅުގަނޑު ހަމަ ހީ ނެޗުރަލް ބޯން ހަމަ ކޮމެޑިއަންއެއް ދޯ އަބަދުވެސް. މިހާރު ދެން ވާގޮތަކީ އަމިއްލައަށް މި ފިލްމުގަ އޭނަ އަނެއް ފުބޫ ގެނެސްދޭ ޑައިލޮގް އަޅުގަނޑު މަގުމަތިން ފެނުނަސް ހަމަ އެ ޑައިލޮގް އަޅުގަނޑު ކޮންމެ ތާކުން ފެނުނަސް. ދެން ކިހާ މަޖާވާނެ ފިލްމުގަ އެ ކިޔާ ޑައިލޮގް އަޅުގަނޑާ ދިމާލަށް ކިޔާނެ ހަމަ. ދެން އޭނަ އަނެއް ފުބޫއާ އަމަންގެ ބައްޕަ ވިއްޔަ މި ފިލްމުގަ. ދެން ހަމަ ބައްޕަ އެ ގޮވާ ގޮތަށް މަގުމަތިން ފެނުނަސް ހަމަ ގޮވާނެ އެމީހުން އެ ކިޔާ ރާގުގަ ހަމަ. ދެން ވަރަށް ބޮޑު ޓީމެއް އޭރާ މިހާރުގެ ތަރިންނާ އެކީގަ ކުރިއަށް ދިޔަ މަސައްކަތެއް މި މަސައްކަތަކީ. ދެން ޕްރޮޑިއުސަރ ޝަފީގް އިނީ ވަރަށް ހިތްހަމަޖެހިފަ. މި ހާމިދް ތީނީ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިފަ. އެހެންވީމަ މީގަ ދެން އިތުރަށް ދައްކާނެ ވާހަކައެއް ނެތް. އަހަރުމެން ހަމަ 5 ނޮވެމްބަރުގަ މި އަނެއްކާވެސް އެކަ ބުނާހެން މި ހާސްކަން ފިލުވާލާ އަހަރުމެންގެ މި މާޔޫސް މި މޫޑް މުޅިން އުފާކޮށްލަން ބޭނުންކަމަށް ވަންޏާ މި ވަރަށް ރަނގަޅު ހަދިޔާއަކަށް ވާނެ ކަންނޭނގެ. ޝައި ޕްރޮޑަކްޝަންއާ މި ފަހަރު ސެޓަން ގުޅިގެން މި ކުރި ގެނެސްދޭ ކޮސްގިނަ މިސްޓޭކް. އެހެންވީމަ މި ފިލްމްގަ ދެން މި ރިލީޒް ވުމާ ހަމަޔަށް މި އޮތް މުއްދަތުގަ އަދި ހަމަ ހިނގާނެ ކަންކަން އަހަރުމެން އިރާދަކުރެއްވިޔާ ފިލްމް އުދަރެސް ޓީމުން ވެސް އޭގެ އަޕްޑޭޓް ވެސް ގެނެސްދޭނަން. އެބަ އިތުރު ކަމެއް ބެލުންތެރިންނަށް ވަކި ޚާއްޞަ ވާހަކައެއް ބުނެލަން ބޭނުންވާ ނިންމާލުމުގެ ކުރިން؟ އެބަ ވަރަށް ހާއްސަ އެއްކަމެއް. އެއީ ދެން މިހާރު އަޅުގަނޑު މި އޮލިމްޕަހު މި ފެންނަ ހުރިހާ ފިލްމެއް ކައި ގޮތަކަށް މި އަންނަނީ 18 ޕްލަސް. އެހެންވީމަ މި ކަލަ އެބަ ތިބޭ މިސާލަކަށް 15، 16 އިޔާސް ކުދިން ވެސް ފިލްމް ބަލަން ބޭނުންވާ. އެހެންވީމަ އަޅުމެން މި ފަހަރުގެ ފިލްމް އަޅުމެން ކްލެސިފައި ކުރަން ގަސްތުކޮށް މިދީ 15 ޕްލަސް. ހުރިހާ އޮޑިއެންސަކަށް ބަލާލެވޭ ކައި ގޮތަކަށް މިދީ ވަރަށް މަޖާކޮށް ގެނެސްދީފަ. އެހެންވީމަ އަޅުމެން ޓީމް ސައިޑުން ހަމަ ވަރަށް ފަހުން މި ޑިސައިޑް ކުރީ މި ކްލެސިފައި ކުރަން ދުވަސް ކާރިވަމުން ދާތީއާ އެއްކޮށް މި ފިލްމް އަނެއް 15 ޕްލަސްއަށް ހަދާފަ، އިތުރު އޯޑިއެންސަކަށް މި ފުރުސަތު ދޭން. އެއީ ވަރަށް ދުވަސް ވެއްޖެ މި ކުޑަކުދިން ނޫނިޔާމު އަދި މިސާލަކަށް ޓީނޭޖް ކުދިންނަށް ވެސް އެއްކަ ފިލްމެއް އޮލިމްޕަހު ބަލާލަން ހެދިފަ ނެތި. އެހެންވީމަ މި ހަމަ ގައިމުވެސް މީ ހަމަ އެ ފަރާތްތަކަށް ވަރަށް އުފާވެރި ހަބަރަކަށް ކަންނޭނގެ ވެގެން ދާނެ. އަޅުގަނޑު ހަމަ އެގޮތަށް މީ ދެހާނަ 15 ޕްލަސްއަށް އެންމެ އޭޖް ކެޓަގަރީ މި އެންމެ ބޮޑުވެގެން ހަމަ 15 ޕްލަސްއަށް ކްލެސިފައި ކުރެވޭތޯ. ތި ބުނާހެން ހަމަ މި 16، 17 އިޔާސްގެ ހަމަ ތިބޭ ވަރަށް ފިލްމްތައް ބަލާލާ ހިތްވާ ވަރަށް ގިނަ ކުދިން. ދެން މިހާރު ދެ ރަށަކުން އަޅުގަނޑަށް ވެސް ގުޅާފަ އިނގޭތޯ. އެ ދެ ރަށަކުން ތިން ރަށަކުން ބޭނުންވަނީ ހަމަ ހާމިދު ފިލްމް ހިފާގެ އެރަށަށް އައިސްދޭށޯ. އެ ފިލްމް އަޅުވާ ފަރާތްތަކުން ބުނީ. ދެން އެހެންވީމަ ދެން ޝަފީގް އެހެން އެބަޖެހޭނު ވިސްނަން އެކަމާ. ހާމިދު ތިން ރަށަށް ފޮނުވުމާ ދޭތެރޭގަ ދޯ؟ ދެން އަޅުގަނޑު އެ ފަރާތުގަ ދެންނެވި މި ގުޅާހުރޭ ޝަފީގަށް ނޫނީ ޝާނީޒަށް. އެ މީހުން ފޮނުވާފިޔާ ހާމިދު މިހިރީ ހަމަ ދާން ތައްޔާރަށޭ. ދެން އަނެއްކާ ފުރަތަމަ ޝޯގެ ޓިކެޓް ވެސް އަޅުގަނޑަށް މިހާރު އޮވޭ ގާތްގަނޑަކަށް އަނެއް އޮލިމްޕަހުގެ ތިން ބަރި. އަޅުގަނޑުގެ ނަމުގަ އަޅުގަނޑު ބުނީ ޝަފީޤް ކައިރީ ބަހައްޓާށޭ. އަޅުގަނޑުގެ ރައްޓެހިން އަޅުގަނޑަށް ގުޅާފަ، އަޅުގަނޑު ހުންނާނެ ނޯޓް ކޮށްފަ. ހަމަ ތިން ބަރި އިނީ ފުލްކޮށް މިހާރު. ދެން އެ ލިބިއްޖިއްޔާ ރަނގަޅު އަޅުގަނޑަށް. އުއްމީދުގަ ތި ހުންނެވީ ދެއްތޯ؟ ދެން އުއްމީދެއްގަ މިހިރީ. ދެން ޝަފީޤަށް އެނގިލައްވާނެ އިނގޭތޯ އަޅުގަނޑު ބަހައްޓާފަ ހުރި ޓިކެޓު އަޅުގަނޑަށް ލިބޭނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު. ޔަގީން ވެދެން އޮތިއްޔާ ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭނެ މިކަމުގަ ދޯ ޝަފީޤް؟ މިސްޓޭކެއް ހެދިދާނެ ފަހަރެއްގަ. އެއީ މައްސަލައެއް. މިސްޓޭކު ހެދުނަސް މައްސަލައެއް ޖެހިގެން ނުވާވަރުގެ ފިލްމެއް. އެހެންވީމަ 5 ނޮވެމްބަރު އަޅުގަނޑުމެން އިންތިޒާރު އެބަ ކުރަން. އަދި މި ދެ މުއްދަތުގެ ތެރޭގަ ހިނގާ ކަންކަން އިރާދަކުރެއްވިޔާ ހަމަ މި ބެލުންތެރިންނާ ހިއްސާކުރުން އޮންނާނެ. އަދި ފިލްމް އަޅުވަން ކައިރިވެ މިއަށްވުރެ ތަފްސީލުކޮށް ފިލްމްގެ ވާހަކަތައް ދައްކާ އިސްލާމްވާނެ. އެހެންވީމަ މިވަގުތަށް މިވަރު ފުއްދާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝަފީޤް އަދި ހާމިދަށް ވެސް. ޝުކުރިއްޔާ. ކާކުދެކެ ލޯބިވެގެން ބޭބީކޮޅު ކިޔާ އުއްމަދީ ތި ހަދަނީ؟ ކޮންދުވަހަކުތަ މީހަކާ އިންނަނީ؟ މުސްކުޅި ވަންދެން ތީން ތިބެންތަ ބޭނުންވަނީ؟ މިތިބީ ލޯބިވެވިފަ. ކާކު ދެކެ؟ ދެމީހުން ދެމީހުން ދެކެ. ދެން ހަމަ ވަޒީފާއެއް ނުލިބޭނެތަ؟ ޑްރާމާތަކުގަ ވެސް މިގޮތަށް އެހީމަ ތިގޮތަށް އަހާ. އެކަމު މީ މިހިތުގެ އިހުސާސްތައް. އޮމަންޖެ، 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 މަންޖެ އަހާ. އޮމަންޖެ، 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 މަންޖެ އަހާ. ކަލޭމެންނާ ކުޑަ ވާހަކައެއް ދައްކާލަން ވެގެން. ދައްކަބަ. އެކަމަ ވަރަށް އަޑުއެހޭތަ؟ ކޮންމެ ބަލަންވީ؟ ކުރިމައްޗަށް. މި ޕޮޑްކާސްޓް އަސްލު ރޭވިގެން މިއައީ ވީހާސް ގިނަ އެކި ކުޅިވަރުތަކުގަ ތިބި އެތްލީޓުން އެމީހުންގެ ވާހަކަތައް ހަމަ އެހެން އެތްލީޓުންނަށް ޝެއާކުރުމުގެ މަޤްޞަދުގަ. މިއަހަރަކީ އަޅުމެންނަށް ހަމަ ފިލްމީ ދާއިރާގެ މަސައްކަތްތަކަށް ހާއްސަ އަހަރެކޭ އަޅުމެން އަބަދުވެސް ހަމަ ވަރަށް ތަކުރާރުކޮށް ދައްކާ ވާހަކައެއް މީ. ސަބަބެއް ނެތިއެއް ނޫން އިނގޭތޯ އަޅުމެން މިއަހަރު ތެރޭގަ ބަލާލުމުގެ ފުރުސަތު ލިބިފަވާ ފިލްމްތަކުގެ އަދަދަށް ބަލާލާ ކަމުގަ ވަންޏާ ހަމަގައިމުވެސް ރިކޯޑް މިންވަރެކޭ ބުނެވިދާނެ. މިހާރުވެސް އަޅުމެން މިދަނީ ހަމަ މުޅިން އާ ރީތި ތަފާތު ވައްތަރެއްގެ ޖޯންރާ ބަލާލުމުގެ ފުރުސަތު، ހަމަ އެންޖޯއި ކޮށްލުމުގެ ފުރުސަތު ލިބެމުން މިހާރުވެސް މިދަނީ. ދެން އަޅުމެންނަށް މި ފިލްމް ޕްރިމިއާ ކުރިއިރުވެސް ހާއްސަ ފުރުސަތެއް ލިބުން ޕްރިމިއާ ނައިޓަށް ދާން ދައުވަތު ލިބުން. އާދެ، އަޅުގަނޑުމެން ދެން މި ފިލްމު އުދަރެސް ޓީމަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް އެ އަޅުގަނޑުމެން ފިލްމީ ފަންނާނުން މި ފިލްމް ރިލީޒް ކުރާ ދުވަހުގެ ރޭ އަޅުގަނޑުމެންނަށް ބައިވެރިވެލަން ލިބޭކަން. ޚާއްޞަވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ އެރޭގެ އެ މާހައުލުގެ ތެރެއިން އަޅުގަނޑުމެންގެ މި ފަންނާނު ފިލްމަށް ތައްޔާރުވެގެން އަންނަ މިންވަރު އަދި އެ ދުވަހުގެ އެ ފިލްމް ރިލީޒްވުމާ ދޭތެރޭގަ އެ ފަންނާނުގެ ހިތުގެ ޝުޢޫރު އަދި ހަމައެއާއެކީގަ ފިލްމް ބަލާލާ ނިންމާލާފަވެސް ބައެއް ބޭފުޅުންގެ ޚިޔާލުތައް އަޅުގަނޑުމެން އެބަ ހިއްސާކޮށްލަން ދެއްތޯ؟ އަޅުގަނޑު މިހާ ހިސާބުން އެހެންވީމަ އަލިފާން މި ފިލްމްގެ ޕްރިމިއަރ ނައިޓްގެ ބައެއް ހައިލައިޓްސް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން މިހާރު އޮލިމްޕަހުން މި ބައްދަލުކުރީ ތިބޭފުޅުންނާ އިނގޭތޯ. ދެން ހަމަ ރެޑް ކާޕެޓަށް ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭ އަޅުގަނޑުމެންގެ ތަރިން އަންނަން ފަށާނެ. އެހެންވީމަ މި ތަރިން ރެޑް ކާޕެޓުން ހަމަ އަންނަން ފަށާ ވަރަކަށް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ވާހަކަ ދައްކާ މި ތަރިންގެ އިހުސާސްތައް ހުރި ގޮތް ތިބޭފުޅުންނާ އަޅުގަނޑުމެން ހިއްސާ ކުރަމުން ދާނަން. ދެން އަލިފާން މި ފިލްމްގެ ޕްރިމިއަރ ނައިޓް މި އިނގޭތޯ. ދެން މީ ވަރަށް ޚާއްޞަ ރެއަކަށް ވާނެ. އެންމެ ޚާއްޞަ ރެއަކަށް ވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ޑާކް ރެއިނުން މި އުފައްދާ މި ގެނެސްދޭ ފިލްމަކީ ތަފާތު ޖޯންރާއަކަށް ތައްޔާރު ކުރާ ފިލްމަކަށް ވާކަން. އެހެންވީމަ ތަފާތު ޖޯންރާގެ ފިލްމެއް ބަލާލަން ބޭނުން ފަރާތްތަކަށް މީ ވަރަށް ރަނގަޅު ހަދިޔާއަކަށް ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން އަޅުގަނޑުމެންނަށް މި ގަބޫލު ކުރެވޭ ގޮތުގަ ތަރިންގެ އެކްސައިޓްމަންޓް ވެސް ހަމަ ވަރަށް ބޮޑުވާނެ މި ކަހަލަ ޚާއްޞަ ރެއެއް ވީމަ. އެހެންވީމަ އެ ތަރިންގެ މި ހިތުގެ ޝުޢޫރުތައް ހުރި ގޮތާ އަދި އަޅުގަނޑުމެންނާ ބައްދަލުވާ އެހެން ބޭފުޅުންގެ މި އުއްމީދުތައް ފިލްމާ ދޭތެރޭ ހުރި ގޮތް ވެސް ތިބޭފުޅުންނާ އަޅުގަނޑުމެން މި ރެޑް ކާޕެޓްގެ ތެރެއިން ހިއްސާކޮށްލާނަން. މީ އަސްލުގަ ފިލްމެއް ބެލުމުގަ އެންމެ މުހިއްމު އެއްކަމަކަށް ވާންޖެހޭ ކަންނޭނގެ އެބަ ރާއްޖޭގެ އެކްޓު ކުރަން މިއުޅޭ މި ފަރާތްތަކުގެ ޕަރފޯމަންސް ސްކިލްސް އާ އެއްޗެހި ބެލުން އަސްލުގަ. އެ ބީދައިން ބަލާކަމަށް ވަންޏާމު މީ ހަމަ ބަލާލަން ވަރަށް ފައްކާ ފިލްމެއް. މީގަ ހަމަ މިއުޅޭ ޝީލާގެ ވެސް ފެންނާނެ ހަމަ އާދަޔާ ހިލާފު ޕަރފޯމަންސެއް. އަދި ނުފެންނާނެ އެ ހަމަ ކެރި ހުރެ ބުނަނީ އެވަރުގެ ޕަރފޯމަންސެއް. ޝަރަފްގެ ވެސް، އަލީފްގެ ވެސް. އަލީފް ދެން އެ އެންމެ އެންޓަޓެއިނިން އެކަކު މީގަ. ދެން އަނެއް ފާހަގަކޮށްލެވޭ މީގަ މައި ވެސް، މައިގެ ޕަރފޯމަންސް ވެސް ހަމަ ވަރަށް ރަނގަޅު. ރަވީގެ ކެރެކްޓަރަކީ ދެން އަނެއްހެން ވަރަށް ބަސްމަދު މީގަ އަނެއް އަނގައިން ބުނަން ޖެހިއްޖެ ހާލަތެއްގަ ނޫނީ އަނގައިން ބުނާ މީހެއް ނޫން. ދެން ނުބެހޭ ކަންތަކާ ބެހެވެނީ ބެހެން ޖެހޭ ކަމެއް. އާއްމު އުސޫލެއްގެ މަތިން ރާއްޖޭގަ މިއުޅެނީ ގިނަ ފަހަރަށް މި ކަމެއް ހުއްޓުވަން ކެރިގެން މީހަކު ނުނުކުތުން. ދެން އެއަށް އަސްލުގަ ބިނާކޮށްފަ މި ފިލްމު ވެސް މި ދިޔަ ހަދާ. ފިލްމެއް މި ބުނާ އެއްކަލަ ފިލްމެއް ބަލާފަ، ގިނަ ފަހަރަށް ފިލްމެއް ބަލާގެން މީހުން މި ދިވެހި ފިލްމުތަކަށް ފާޑު ކިޔާ މީހުން ގިނަ ފަހަރަށް މި ބުނަނީ ތިމަންނަމެން 90 ކޮންމެސް ފިލްމެއްގެ ވާހަކަ ބުނެ ބުނަނީ. އޭގެ ފަހުން އެވަރުގެ ފިލްމުތަކެއް ނާދޭ. އޭގެ ފަހުން އަދި ފިލްމެއް ވެސް ނުބަލާ. އެހެންވެއްޖާމު އާ ބަދަލުތަކެއް އަސްލުކޮށް ނޭނގޭނެތާ. އެކަމަކު މި ފިލްމަކީ މީ މިހާރު ހަމަ މި ބޭރުން މި ނުކުންނަ ފިލްމުތަކާ ވެސް ހަމަ އެއް ހަމައެއްގަ ހަމަ ގެންގުޅޭނެ ފިލްމެކޭ ހަމަ. މި ފިލްމުގަ މިހިރަ ބަހުރުވަޔާ، ބަހުރުވަ ދެން މީ އެންމެ ބޮޑުކޮށް ނަގާ ވާހަކަ މީ. ބަހުރުވަޔަކީ ހަމަ މީގަ ބޭނުން ކުރަންޖެހޭ ބަހުރުވައެއް. އެހެން ބަހުރުވަ އަޑުއަހަން ބޭނުން ވަންޏާމު ނޫނީ މީގަ ހިނގާ މީ އަނެއް ވައިލެންސާ އެއްޗެހި ބަލަން ކެރެންޏާމު އަންނަންވީ ހަމަ. ވަރަށް ދެން ކުޑަކޮށް ބިރުގެންފަ މިހިރީ އަސްލު މީހުންގެ ރިއެކްޝަން ނޭނގެ ކިހިނެއްކަމެއް އަންނާނީކީ. ދެން ވީހާވެސް ޕޮޒިޓިވްކޮށް ވިސްނާ މި ހުންނަނީ. ވާގޮތަކީ ފިލްމަކީ ތަންކޮޅެއް ވާހަކައަކީ ބަހުރުވައިގެ ގޮތުން ވަރަށް ބައެއް މީހުންނަށް މިސާލަކަށް އޯކޭ ނުވެދާނެ. އެކަމް މީ ހަމަ ވާހަކައަކީ މީ ދިރިއުޅުމުގަ ވާހަކައަކީ ދިމާވާ މީ ބައެއް މީހުން ހަމަ ވާހަކަ ދައްކާ ބަހުރުވައެއް މި މަގުމަތީ ބަހުރުވަ ހަމަ. ދެން ވާހަކައަކީ ޝަރަފް މި އިންނަނީ ވަރަށް ބޮޑަށް ވަރަށް ގިނައިން މިހެން ވާހަކަ ދައްކާފަ ދޯ. އެހެންވީމަ ކުޑަކޮށް އުނދަގޫވޭ އަސްލު ދޯ މި ބުނީ. މީހުން ރިއެކްޓް ކުރާނެ ކިހިނެއްކަމެއް ނޭނގޭތީވެގެން. ޝަރަފް ބޮޑަށް މި އަނެއް ބަލަނީ ހަމަ ޕަރފޯމެންސް ވައިސްކޮށް މީހުންނަށް ކަމުދިޔައީ އެ ދެން ވަރަށް ވަރަށް އުފާވާނެ ހަމަ ދޯ. އެއީ ޝަރަފް ބޭނުންވާ ކަމަކީ ޕަރފޯމެންސް ވައިސްކޮށް މީހުން ހަމަ ވަރަށް މޮޅޭ ވަރަށް ރަނގަޅޭ މީގަ ދޯ. އެހެން ބުނެފިޔާ ދެން އެ ޝަރަފް ހަމަ އެޗީވްވިޔޭ ޝަރަފްގެ ގޯލް ދޯ ވާހަކައަކީ މީގަ ދެން. ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ޕްރީމިއާ ކުރެވިގެން ދާނެ. ޕްރީމިއާގެ ކުރިން އަޅުގަނޑުމެން ޝީލާ މި ވާހަކަ ދައްކާލަނީ. ކިހިނެއް އުއްމީދުތައް ހުރިތޯ؟ ވަރަށް ތަފާތު ރޯލެކޭ އަބަދުވެސް ފާހަގަ ކުރި މި ރޯލަކީ. ހަމަ އަސްލުވެސް ވަރަށް ތަފާތު ރޯލެއް މީ. ހަމަ މިހާރުގެ މާހައުލާ ވަރަށް ގުޅޭ ކަހަލަ ފިލްމެއް މީ، އަލިފާން ދޯ ނަމަށް ބެލިޔަސް އިނގޭނެ ހަމަ. ދެން މިހިރީ ވަރަށް ނާވަސް ވެފަ. ހިތަށް އަރަނީ މީހުން ބަލާފަ ކިހިނެއްބާއޭ ކީކޭބާއޭ ބުނާނީ ދޯ. އެހެން ނަމަވެސް ހަމަ އުއްމީދު ކުރަނީ ހަމަ ރަނގަޅުވާނެ ކަމަށް. މިސެސް އެހެން މިތަނަށް ވަރަށް ބައިވަރު އެކި ރޯލްތަކުން ފެނިއްޖެ. އެކަމް މިރޭ ހަމަ ފެންނަނީ ތަންކޮޅެއް ހާސް ބޮޑު ގޮތަކަށޭ. އެހެންވީމަ ކޮންމެސް ވަރެއްގެ ޖެހިލުމެއް ވެސް އެބައޮތް ދޯ؟ އަސްލު އެބައިން ހަމަ. އެއީ އާންމު ދިރިއުޅުމުގަ ނޫޅޭ ކަހަލަ ގޮތަކަށް މީގަ ދައްކުވައިދީފަ އިންނާނީ ދޯ. ދެން އަނެއްކާ ކުރިން ވެސް ފާހަގަކުރިހެން އިންނާނީ ވަރަށް ބޮޑު މޭކަޕެއް ކޮށްފަ މީގަ. އެހެންވީމަ އެއާ އެކީގަ ދެން ހަމަ މިރޭ ހަމަ ވަރަށް ނާވަސް. ދެން ފިލްމް ބަލާފަ ނިމިގެން ދެން އެއްޗެއް ބުނަން އިނގޭނީ ވެސް. އަލިފާން މި ފިލްމްގެ ކާސްޓުންނާ ވެސް ބައްދަލުކޮށް ވާހަކަ ދައްކާލާއިރު، އަދި އަޅުގަނޑުމެންނަށް ބައްދަލުކޮށް ނުލެވޭ އިނގޭ، މި ސެޓުން ބައްދަލުކޮށް ނުލެވޭ ތަރިއެއް މައިއަކީ. އެހެންވީމަ މައި މިހާރު މި ޖައްސާފަ އަލިފާން ހަމަ ކުލައިގަ، ސީދާ އަލިފާން ކުލައިގަ. އެހެން ނަމަ މިތާ ރޯވެފައި މިއޮތީ. އެހެންވީމަ އަލިފާން ކުލައިގަ މިހިރީ މައި، މައިގެ އަނެއްކާވެސް ހަމަ ވަރަށް ބޮޑު ޕްރޮޖެކްޓެއް އާންމުންނާ ހަމަޔަށް މި ކިހިނެއް އެކްސްޕެކްޓޭޝަންސްތައް ހުރީ؟ އެކްސްޕެކްޓޭޝަންސް އަސްލު ބަލަން ބޭނުންވަނީ ދެކޭ ގޮތް މީތި ބަލާފަ މީގެ ދައްކުވައިދޭނެ މައްސަލަތަކަކާ، ހާދިސާތަކަކާ، ހިނގަން ޖެހުނު ސަބަބުތަކަކާ، ދެން އެކަންތައްތައް އަސްލު ހައްލު ކުރެވޭނެ ގޮތަށްތޯ މީހުން ފޯކަސް ކުރަނީ ނޫނީ އެކަންތަކަށްތޯ. އަސްލު ބަލަން ބޭނުން ކޮން ދިމާލަކަށްތޯ ބެލުންތެރިން ޖެހޭނެ. މި އާންމުންނަށް، މި އަނެއްކާވެސް ހަމަ ތަފާތު ޖޯންރާގެ ފިލްމެއް ޑާކް ރެއިނު މި ފަހަރު މި ދޫކޮށްލަނީ. މި އާންމުންނަށް ކިހާވަރަކަށް މަގްބޫލް ވާނެ ފިލްމަކަށް މި ފިލްމް ވާނެހެން ހީވޭ؟ ހީވޭ ހަމަ ފުދޭވަރަކަށް މަގްބޫލް ވާނެހެން. އެއީ އަދި މީގެ ވާނުވާގެ މެދަށްވެސް ނުދެވޭ ކަންނޭނގެ އެއްވެސް ޓްރެއިލަރގެ. އެކަމް ހަމައެކަނި މީތި ބަލާލަން އެބަ ބޭނުންވޭ. މީގެ އެކްޝަންތައް ފުރޭތައިން އެއްކަލަ ބަލާފަ މީގެ އެކްޝަންތައް ބަލަން ބޭނުންވެގެން އުޅޭ ވަރަށް ބައިވަރު މީހުން އެބައުޅޭ. އެހެންވީމަ އަސްލު ހަމަ ބުނެލަން އޮތީ އެ އެކްސްޕެކްޓޭޝަނަށް މީޓް ވާނެ އެބައިވެސް ފެނިގެން ދާނެ. މައި ފެންނާނީ ކޮން ގޮތެއް؟ މިހާރު އެއީ މައިގެ ސުވާލު. މިހާރު ތި ސުވާލު އަހައިސް އެއްފަހަރު. މައި ބުނަން ބޭނުންވަނީ ބަލާށޭ ރަނގަޅުތޯ ގޯސްތޯ ކޮން ދިމާލަކަށްތޯ އަސްލު ދަނީ ބްލެކް އެންޑް ވައިޓްތޯ އޭ ދޯ؟ ވަރަށް ރީތިކޮށް މީހާ، މުޅި މީހާ ޑްރެސްކޮށްފަ ހުރި ގޮތް ފެންނަނީ އިނގޭ. ކިހިނެއް ވަނީ މި ބޮޑު ޕްރޮޖެކްޓެއް ވަރަށް މި ބައްދަލު ކުރަނީ މީހުންނާ ކޮން ކަހަލަ އުއްމީދުތަކެއްގަ ތިހިރީ؟ މި އަސްލު ވަރަށް ވަރަށް އެކްސައިޓް ވެފަ މިހިރީ. އައި ކާންޓް ވެއިޓް އޯޑިއަންސްގެ ރިއެކްޝަން ބަލާލަން އަސްލު. ހަމަ ކީކޭ ބުނާނެ، ފިލްމުގެ ހަމަ ޕިން ޕޮއިންޓް ކޮށްފަ ސްޕެސިފިކް ތަންތަނުގެ ރިއެކްޝަން ބަލާލަން ވެސް ހަމަ މިހިރީ ވަރަށް އެކްސައިޓް ވެފަ. ޔެސް. އޯކޭ. ބެލުންތެރިން އަސްލު މި ފިލްމް ބަލަން އަންނަންވީ ކީއްވެ ހޫދު ބުނާނީ؟ ބުނާނީ އަސްލު ރާއްޖެއަށް އަންނަ އާންމުކޮށް މި ސިނަމާއަށް އަންނަ ފިލްމުތަކާ ހަމަ ވަރަށް ތަފާތު ޖޯންރާއެއްގެ ފިލްމެއް މި. މި އައި ޑޯންޓް ތިންކް ދިވެހިރާއްޖޭގަ ފިލްމަކުން މިވަރުގެ ކީކޭ ބުނާނީ ވިޖުއަލް އިފެކްޓްސް ވިޔަސް ވެސް އެކްޝަން ވިޔަސް ވެސް ފެނިފަ ހުންނާނެ ހެންނެއް. ހަމަ ވަރަށް ބުރަ މަސައްކަތެއް. So that is the reason, yeah. އަދި ރެޑް ކާޕެޓުން މިފަހަރު އަޅުގަނޑާ މި ބައްދަލުވަނީ ޖާދޫގަ ގިނަ ބަޔަކު ޖެއްސި ތަރިއެއް. ވިސްނާ ވިސްނާ އެ ވިސްނުންތައް ހަމަ ގަދަޔަށް ވިސްނަން ދޫކޮށްލި ތަރި. އަޅުގަނޑުމެންނަށް ވަރަށް މި ދުވަސްތަކަކަށް ފަހު ލަސްވިޔަސް ފެނިގެން ދިޔަ. އެއަށްފަހު މިހާރު އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް މި ފެންނާނެ ކަމުގެ އުއްމީދުގަ ހުއްޓާ އަނެއްކާވެސް ޖޭ މަޑުވެތި ދެން އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ބައެއްގެ މެދުގަ ވަރަށް މަގްބޫލް މޫނެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ. މި އަލިފާން ފިލްމްގެ މި ޕްރިމިއާ ނައިޓުން ބައްދަލުވީމަ ވަރަށް އުފާވެއްޖެ އިނގޭތޯ. އަޅުގަނޑަށް ފުރަތަމަ ފަހަރަށް ކަންނޭނގެ މިހެން މި ބައްދަލުވީ. އެހެންވީމަ ކިހިނެއް ވަނީ ފިލްމާ ދޭތެރޭ ކިހާވަރެއްގެ އުއްމީދެއް އެބަ؟ ފިލްމާ ދޭތެރޭ ވަރަށް ފޮނި އުއްމީދެއް ކުރަން. އެއީ އެއްކަ މޮގާމެންގެ މަސައްކަތް ބަލާފަ، ސްޓޯރީ ވެސް ބަލާފަ، މި މިހާރު މި އުއްމީދު ކުރަނީ ދެން މިހާތަނަށް އަޅުވާ އެންމެ ރަނގަޅު ފިލްމު ކަމަށް ވެގެން ދާނެ ކަމަށް އައްލު ހަމަގައިމުވެސް އުއްމީދު ކުރަނީ. ރަނގަޅު ވާނެ ދޯ އެހެންވީމަ؟ ވާނެ، އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ކާމިޔާބު ފިލްމަކަށް ވާނެ. މި އާއްމުން މި ފިލްމް ބަލަންވީ ކީއްވެ؟ އާއްމުން މި ފިލްމް ބަލަންވީ އަސްލު ބޮޑަށް އައްލޯ ބުނާނީ ފުރަތަމަ ކަމަކީ މޮގާމެން ކުރި ބުރަ މަސައްކަތް މި ފިލްމު ވުޖޫދަށް ގެންނުމަށްޓަކާ. ދެން އެއަށްފަހު މީގެ މި ވާހަކަ އެކުލަވާލާފަ އޮތްގޮތް މޮގާ ކިޔާދިން ގޮތުން ވެއްޖެއްޔާ ވަރަށް އެއްކަ މި މުޖުތަމަޢަށް ބަލައިގަނެވޭ ކަހަލަ ރަނގަޅު މެސެޖްތަކެއް ދޭ ވާހަކައަކަށް ވާތީ ހަމަ އާއްމުން ބަލަން ޖެހޭ ފިލްމަކަށް ވަނީ. ދެން އަދި ހާއްސަކޮށް މި އައްލޮމެން ކަހަލަ އާ މޫނުތައް މިއަށް އަންނާތީވެސް އާއްމު މި ސަޕޯޓް ކުރަން ޖެހޭ ސައިޑުން ބަލަން ޖެހޭތީވެ ހަމަ އާއްމުން ބަލަން ޖެހޭ ފިލްމެއް ކަމަށް އައްލޯ ދެކެނީ. އައްލޯ ފެންނާނީ ކޮން ގޮތަކަށްތަ؟ މިހާރު ދެންމެ މިޒޫ މިބުނި ދެލަވަ ޖާދޫގެ ޖެއްސި ލަވަޔާ ވިސްނާ ވިސްނާ ލަވަޔާ ވަރަށް ރޮން މީހެއް ގޮތުގަ އަސްލު ފެނިފަ ހުރީ. އިނގޭ މީހުން ބޮޑަށް ނަގަނީ އައްލޯ އެހެން ކަންނޭނގެ. މީގަ ފެންނާނީ ކޮން ގޮތަކަށް؟ މީގެ އެހާ ލޯބި ގޮތަކަށް ނޫން ފެންނާނީ. މީގަ ފެންނާނީ ތަންކޮޅެއް ނުރައްކާ ގޮތަކަށް. އެ ދެން އެއްކަ މޮގާމެން އަނެއް ހުށަހެޅި އަނެއް ރޯލު އައްލޯ ވަރަށް ކަމުދިޔާމަ އެއްބަސްވީ. ދެން އެއްބަސްވެގެން ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް އެ ރޯލު މޮގާމެން ހިތްހަމަޖެހޭ ވަރަށް މި ކުޅެދެވުނު. އެހެންވެ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. ހަމަގައިމުވެސް ލޯބީގެ ރޯލެއް ނޫން މީގަ ފެންނާނީކީ. އަޅުގަނޑުމެން ހަމަ ރެޑް ކާޕެޓުން މި ބައްދަލުވާ އެކި ތަރިންނާވެސް އެބަ ވާހަކަ ދައްކާލަން. އަޅުގަނޑުމެންނާ އެކީގަ މިހާރު މިހިރީ އިފްނާޒާ ތާތި. ދެން އަޅުގަނޑުމެންގެ ހަމަ ޕަވަ ކަޕްލްއާ އެކީގަ އަޅުގަނޑު މިވަގުތު ހުއްޓިލާ މިހިރީ. ވަރަށް ރީތިކޮށް މި ފެންނަނީ. ދެމީހުންވެސް ފުރަތަމަ ހަމަ ވަރަށް ރީތި އިނގޭ. ދެން އަލިފާން މީ ތަފާތު ޖޯންރާއަކަށް އަންނަ ފިލްމެއް އަނެއްކާވެސް މިހާރު އޮލިމްޕަހަށް. ތާތި ކިހިނެއް އުއްމީދުތައް ހުރީ؟ ކޮން ކަހަލަ ފިލްމެއް ބަލާލުމުގެ އުއްމީދުގަ ތާތި ތިޔައީ އަސްލު އޮލިމްޕަހަށް ތިހާ ލޯބިވެލައިގެން؟ އަދި މިހާތަނަށް ރާއްޖޭގެ ސިނަމާއިން ނުފެންނަ ކަހަލަ ތަފާތު ފިލްމެއް ބަލާލަން މިއައީ. ދެން ވަރަށް އެކްސްޕެކްޓޭޝަން ހައި ދޯ އިފްނާޒް؟ މީގެ ޓްރެއިލަރ، މީގެ ދެން ވާހަކަ ދައްކަން ފެށި، ޝޫޓިން ކުރިއަށް ދާކަން އެނގުނު ހިސާބުން ފަށައިގެން އަސްލު ވަރަށް އެކްސައިޓެޑްކޮށް މި ތިބީ. މި ޑާކްރެއިނުން ދެން އަނެއްކާވެސް ހަމަ މިކަހަލަ ފިލްމް ތަންކޮޅެއް ކުރިން ގެނެސްދީފަ އަދި އެއަށްވުރެ ވެސް މީތި ވަރުގަދަ ވާނެ ކަމަށް މައުލޫމާތު ލިބިފަ އޮތީ ދޯ ތާތި. އެހެންވެގެން އެ އެކްސައިޓްމަންޓް އެބައިން. ދެން މިރޭ މި ފިލްމް ބަލާލާ ހީވަނީ ހަމަ ވަރަށް، މި އެކްސްޕެކްޓޭޝަންއަކީ ހަމަ ވަރަށް ހިތްހަމަޖެހިގެން ގެޔަށްދާން. ކޮންމެ ފަހަރަކުވެސް ތަފާތު ބުނީމަ މިފަހަރު އިނގޭނެ ހަމަ ބެލުންތެރިންނަށް މި ޑާކްރެއިނުން މި ގެނެސްދެނީ ހަމަ ތަފާތު ފިލްމްތަކެއްކަން. މިފަހަރު ހަމަ ހުރިހާ ގޮތަކުން ވެސް އަނެއްކާވެސް އަޅުގަނޑުމެން ކުރާ އާ ތަޖުރިބާއެއް މި މިކަހަލަ ފިލްމެއް މި ދިވެހި ސިނަމާއަށް ގެނެވުން. މި އެހެންވީމަ އުއްމީދު ކުރަނީ ހަމަ ބެލުންތެރިންނަށް ކަމުދާނެ ކަމަށް މިފަހަރުވެސް. އަސްލު ވަރަށް ސަޅި އިނގޭ. ހަމަ ފޫހިވާނެ އެއްވެސް ވަގުތެއް ނެތް. ހަމަ ނޭނގި އިންދާ ފިލްމު ނިމުނީވެސް. އަސްލު ވަރަށް ރީތި. އަނެއް ވަރަށް ރީތި. ދެން އަނެއްހެން މިހާރުގެ ސޮސައިޓީގަ ވާ ކަންކަން ދޯ މީގެ މި ދައްކައިދެނީ. ހުރިހާ އެންމެންގެ އެކްޓިން ވެސް ވަރަށް މޮޅު. ހުރިހާ ކުދިން ވެސް ވާނެ އަންނަން. އެކަމް 18 ޕްލަސް. ފިލްމް ކިހިނެއް ވަނީ؟ ފިލްމް ހަމަ 150. 100. ދެން އަދި އެއް ސުވާލެއް އިނގޭ. ޝަރަފް މިޒޫމެން ގެނައި ފިލްމީ އުދަރެހަށް ގެނައިސް މިޒޫމެން ސުވާލު ކުރީމާ ޖަވާބު ދެމުން ބުނި ކެރެކްޓަރ ވަދެފަ ހުންނަވަރުން މައްސަލައަކަށް ވަނީ ގޭތެރޭގައި އެ ކެރެކްޓަރ ތިމަންނައަށް ގޮސް ގެންގުޅެވޭތީ. އެ ތެދެއްތަ؟ ކިހާވަރެއްގެ ހަގީގަތު އެކުލެވޭ ވާހަކައެއް؟ ޝަހޫ ހިނގާބަ ކާން ހިނގާބަ، ޝަހޫ ކާން ހިނގާބަ، ގެޔަށްދާން ހިނގާބަ، ޝަހޫ ހަމަ އެހެން. ޝަހޫ ދެން ކޮންމެ ފަހަރަކު ހަނދާންކޮށްދެން ޝަރަފް ތީ ޝަރަފްއޭ ރާޑޯއެއް ނޫނޭ. ބުނީމަ ދެން ނޯމަލް ވާނެ. ހަނދާން ނެތި. ފިލްމް ބަލަން އަންނަންވީ ކީއްވެ؟ ފިލްމް ބަލަން އަންނަންވީ ހަމަ މި ބުނި އެއް ސަބަބު. ވަރަށް ހަމަ ވަރަށް ފަން ކެރެކްޓަރސް އުޅޭނެ. މި ބަލަން ހަގީގަތުގަ އަސްލު ބަހުރުވަ އުޅޭނެ. އެކަމް ސްޓިލް އެ ހަމަ މިހާރު ހަގީގަތް އެ ފެންނަނީ. އޭގެ މީހުން އުޅޭނީ އެހެންނޭ. ބަޓް ހަމަ ކެރެކްޓަރސް ޝީލައްތަ، ޝަރަފް، އަލީފް، ރަވީ މި ހަމަ ކޮންމެ ކެރެކްޓަރސް ހަމަ އެންޖޯއި ކުރާނެ. އެވަރުގެ ޔަގީންކަމެއް ޝަހޫ ދެނީ. ހަމަ 150. ޒިއްޕެ މިހާތަނަށް ދެން ފުދޭވަރަކަށް ބެސްޓު ދީގެން ކުރީ ދޯ. ދެން ރަނގަޅު ކަމަށް މި ބަލަނީ. އަލީފް ފުރަތަމަވެސް ހަމަ މިޒޫގެ ރިވިއުއެއް ދޭން. ހަމަ 100. ވަރަށް މޮޅު އިނގޭ. އަލީފް ބަލަން އަންނަން ޖެހޭ އިނގޭ. ކޮބާ އަލީފް ކިހިނެއް ވަނީ؟ ދެން ސިނަމާގަ ހަމަ މަންޒަރުތައް ފެނުމާ އެކީގަ މިޒޫމެންނަށް ފެނުނު ހަމަ ހަޅޭކުގެ އަޑު ވަރަށް ގަދަޔަށް އަޑު އިވިފަ އަލީފަށް ވެސް އިންނާނީ. ކިހިނެއް ވަނީ ދެން ކުޅުނު އިރުކު އިހުސާސެއް ނުކުރެވޭނެ އަދި މިހެން ކަމެއް އަންނާނީ؟ މި އުއްމީދު ކުރި ގޮތަށްތަ މި ފިލްމް މި އައީ؟ އުއްމީދު ކުރި ވަރަށް ވުރެން ވަރަށް ރަނގަޅު އަސްލު. އުއްމީދު ކުރި ވަރަށް ވުރެން އެތައް ގުނައެއް ރަނގަޅު. ކުރިން ފުރަތަމަ ޝޫޓް ކޮށްފަ އިރު އޭރުގަ ސްކްރިޕްޓުން މި ފެނުން ފެނުމާ ނޫނިޔާމު ލައިކް އެޑިޓް ކުރުމުގެ ތެރޭގަ ފެނުން ފެނުމާ މިރޭ އޮލިމްޕަސްއަށް އައިސް ބަލާލީމަ މި އިނގުނީ އަސްލު ވަރަށް ހިތްހަމަޖެހޭ ހުރިހާ މޭކަޕް ވެސް ވީއެފްއެކްސް ވެސް އެޑިޓިން ވެސް ލައިކް މުޅި ހަމަ ޓީމް ވޯކް އެންމެން ވެސް ވަރަށް ރަނގަޅު. ހުރިހާ އެކްޓަރުންގެ އެކްޓްތަކާ ދޭތެރޭ ވެސް ވަރަށް ހިތްހަމަޖެހޭ އަސްލު. ކްރައުޑް ހަޅޭލަވާލާ އަޑު ކީކޭ ހިތަށް އަރަނީ؟ ކްރައުޑް ހަޅޭލަވާލާ އަޑު އިވުނުމަ ކީކޭ ހިތަށް އަރަނީ އަލިފްމެންގެ އެކްޓު ފެނިފަ؟ ކްރައުޑް ހަޅޭލަވާ އަޑު އިވުނަމަ ވަރަށް ލަދުވެސް ގަނެ އެކަމަ ހިތްހަމަޖެހޭ. މަޖޫ ވެސް ފެނިގެން ދިޔަ. އެކަމަކު ހަމަ މީހުންގެ ހިތް އަތުލާ ކަހަލަ ރޯލަކުން މި ފެނިގެން ދިޔައީ. މި ފިލްމް ބަލަން އަންނަންވީ ކީއްވެކަން ބުނެދީބަ. މި ފިލްމަކީ ދިވެހިރާއްޖޭގަ އަދި އަލަށް އެކްޝަން މިކަހަލަ ފިލްމެއް މީނދި. ދެން އެހެންވީމަ ހަމަ ބަލާލަން ހަމަ ރަނގަޅު ފިލްމެކޭ މި. ހޮލީވުޑް ސްޓައިލްގެ ހަމަ ފިލްމަކަށް ކިޔާނޭ އަލިފާން. އެހެންވީމަ ހަމަ ދިވެހިން ބަލާލަން ވެސް ހަމަ ދިވެހިރާއްޖޭގެ ހޮލީވުޑް ސްޓައިލްގެ ފިލްމެއް މިއޮތީ މިފަހަރު އައިއްސޭ. އެހެންވީމަ ހަމަ ބަލާލަން ވަރަށް ރަނގަޅު ފިލްމެކޭ މި. ދެން ހާއްސައީ ފިލްމުގެ ވީއެފްއެކްސް ވަރަށް ހާއްސަ. ފައިޓް ސީންތައް އާދަޔާ ހިލާފަށް ތަފާތު. ދެން އަނެއްހެން ކޮންމެ ފިލްމަކީ ވެސް ފިލްމުގެ ޒާތުން އަނެއް މި މުޖުތަމަޢަށް ވަރަށް ބައިވަރު މެސެޖްތަކެއް ލިއްބައިދޭ ކަމެއް އެ ކަމަކީ. އެ ފިލްމު ހެދުމުގެ ބޭނުމަކީ. މީގެން ވަރަށް ބައިވަރު ހަމަ ރަނގަޅު މެސެޖްތަކެއް މުޖުތަމަޢަށް ލިބޭނެ ކަމަށް އުއްމީދު ކުރަނީ. ހަމަ އެންމެން ވެސް ބަލާލަން އައުން ހަމަ ވަރަށް މުހިއްމު. ވަރަށް ތަފާތު. ދެން އަސްލު މި ޖެނެރޭޝަންގެ ކުދިން ބަލާލަން އަންނަ ރަނގަޅު ކަންނޭނގެ މި ފިލްމު. ކޮންކަމެއް އެންމެ ޚާއްޞައީ މި ފިލްމުގަ؟ އެހާ ރީތި ސަޅިވަނީ ކޮންކަމަކާ ހެދި؟ ސަޅިވަނީ ޝީލާގެ އެކްޓިން މީގަ. ވަރަށް ތަފާތު ދޯ ނުފެންނަ އެއްކަލަ ނުފެންނަ ސައިޑެއް އޭނަގެ ވަރަށް ބޭޑް ވެލާފަ ދޯ. ދެން ވަރަށް ސަޅި. މުޅި ފިލްމެއް ސަޅި އެހެންނު؟ ޔާ. ކޮބާ ކިހިނެއް ވަނީ ފިލްމް؟ މިޒޫ ވެސް ބަލާފަ އިނގޭ މި ނިކުތީ. ކޮބާ ހިޔާލަކީ ފިލްމާ ދޭތެރޭ؟ އަނެއް ގޮށްރާޅާ މި އޭގެ ފަހުން ފުރޭތަ ނެރުނީ ޑާކް ރެއިން އެންޓަޓެއިންމަންޓުން. ދެން އެހެންވެ ވަރަށް އެކްސްޕެކްޓޭޝަން ހައިކޮށް އެޅީ. ދެން އެކަމު ހަމަ އައި ވިލް ސޭ އެކްސްޕެކްޓޭޝަން މާ ބޮޑަށްވެސް ރީޗް ވެއްޖެ. އަދި ނުފެންނަ ކަމެއް އެ ކޯޑިނޭޓެޑް ފައިޓިން ސީންސް ރާއްޖޭގަ. އެންޑް އެއީ ވަރަށް ހަމަ ސިއްސުވާލި ތަންކޮޅެއް. ދެން ޖޭމު އައްލޮ ކަހަލަ އެކަ މި އެކަ ނުފެންނަ މީހުން ދޯ ކުއްލިއަކަށް އައިއްސަ ސީނަށް އަޅުގަމެން އެއްކަ ހަނދާންވަނީ ޖާދޫގާ ޖެހޭނެ އެއްޗިހި ފެނިފަ ކުއްލިއަކަށް މި ވައްޓާލި ބޮޑު ގޭންގްސްޓަރެއް ގޮތަށް ދޯ. ވަރަށް ސަޅި، ވަރަށް ބައިވަރު. ޝީލާގެ އެކްޓިން ވޯސް ޓްރެމެންޑަސް. ރަވީގެ އެކްޓިންގަށް އައި ވުޑް ސޭ ރަވީއަކީ ގިނަ ފިލްމްތަކުގަ އަޅުގަނޑަށް ފެނިފަ ހުންނަ ތަންކޮޅެއް ނުބައިބައި ކަހަލަ މީހެއް. އެކަމް ދިސް ވޯސް އަ ހީރޯ. ދެން އައި ތިންކް އައިމް ހަމަ އިން ލަވް ވިތް ދިސް ކެރެކްޓަރ ރަވީގެ ދޯ. And I don't want him to die. So މި އެވަރަށް މި ކެރެކްޓަރ ބިލްޑް ކޮށްފަ ވަރަށް ސަޅި. އެންމެންގެ އެކްޓިން ވެސް ވަރަށް، ވަކި ކުއްޖެއް ނެތް. ހުރިހާ ކުދިންގެ ނަން ކިހިނެއް ކިޔޭނީ ވެސް މިޒޫ. ވަރަށް މޮޅު ފިލްމެއް، މޮޅު ސްކްރިޕްޓެއް. ހުރިހާ އެއްޗެއް ވަރަށް ސަޅި. އަލިފާން ހިފައިފި އޮލެއް ފަހުގަ. އަލިފާން ފިލްމް ބަލާފަ އަޅުގަނޑުވެސް މަނިކުވެސް މި ނިކުތީ. މަނިކްގެ ޚިޔާލަކީ ކޮބާ މި އަލިފާން މި ފިލްމާ ދޭތެރޭ ކީކޭ ބުނެލާނީ؟ މީ އަނެއް ވަރަށް ހިތްގައިމު ފިލްމެއް. ދެން އަނެއްހެން އޮލިމްޕަހަށް ވިސްނާލާފަ ބުނަންޏާ ބުނާނީ މި އަންނަނީ އެކި ކަހަލަ ފިލްމެއް، ހިތާމަވެރި ފިލްމު، ލޯބީގެ ފިލްމު. ދެން އެހެން ގޮސް ދެން އަނެއްހެން ބުނަންޏާ ޑާކް ރެއިންނުން ކޮންމެ އަހަރަކުވެސް މިކަހަލަ ފިލްމެއް ވެސް ނެރޭނެ. އެއީ އަނެއްހެން މި ކުރިން ފުރޭތަ ފެނިގެން ދިޔައީ. ދެން މިފަހަރު މި ފެނުނީ މި އަނެއް އަލިފާން. އަނެއްހެން ބުނަންޏާ މީ މުޖުތަމަޢުގަ އަސްލު މިހާރު ހާލަތު އޮތްގޮތް. އެހެންވީމަ އަނެއްހެން 18 އަހަރުން މައްޗަށް ދެން އަހަރެން ހަމަ މި ގަބޫލު ކުރާނީ ކޮންމެހެން އެވަރު ހިސާބުންނޭ ބަލަން ވާނީ. އެއީ އެގޮތަށް ތައްޔާރުކޮށްފަ ފިލްމެއް. އަސްލަކީ މުޖުތަމަޢުގަ ހާލަތު އޮތްގޮތް. އެހެންވެ އޭތި ވަރަށް ރަނގަޅަށް ބުނެދީފަ އެބައިން، އެ ވަރަށް ރަނގަޅަށް ފެނޭ. އެހެންވީމަ އެ ކޮންމެހެން ބަލާލަން ޖެހޭ. އަސްލަކީ އަންހެނެއް ފިރިހެނެއް ނެތޭ، ކަމެއް ހިންގާ، ކަމެއް ރާވާ ކަންތައް ކުރަން ވެއްޖާ ކޮންމެ މީހަކުވެސް ކޮށްފާނެ. އެހެންވީމަ ދެން ވަރަށް ހިތްގައިމު ފިލްމެކޭ. ހަމަ ކޮންމެހެން ބަލާލަން ޖެހޭ އެއްޗެއް ހަމަ 18 އަހަރުން މައްޗަށް. އެ ހަމަ ބުނެދާނެ. ދެން ޚާއްޞަކޮށް މި އަނެއްހެން ބުނަންޏާ މި އަނެއް މި ދިޔަ އެކްޓިންތަކަށް ވިސްނާލަންޏާމު ހުރިހާ އެންމެންގެ އެކްޓިން އާދަޔާ ހިލާފަށް ރަނގަޅީ ހަމަ. އާދަޔާ ހިލާފަށް ރަނގަޅު. ދެން ޝީލާގެ އަދި ވަރަށް ސަޅި. ތޯލްގެ އަޑުތައް އިވުނީ ނިމޭއިރުގަ. އާ، އެހެން ތޯލްއަށް ހީވަނީ. އެހެންމަ ތޯލްގެ އަޑު އަހާލަން ކޮންމެސް އަންނަން ޖެހޭ މިޒޫގެ ރިވިއު އިނގޭ. ތޯލް ކިހިނެއް ވަނީ ފިލްމް؟ ތޯލްއަށް ފިލްމް ވަރަށް ރީތި. ދެން އެކަމަ ބެލުންތެރިން ނިންމާނެ. ދެން އުއްމީދު ކުރަން ބެލުންތެރިންނަށް ކަމުދާނެ ކަމަށް. ދެން އަނެއްހެން މި ފިލްމްގެ ވާހަކަޔާ ގުޅޭ ގޮތުން ދެން ކުރިން ވެސް ފާހަގަކޮށްފައި އެބަހުރި 18 އަހަރު މަތީގެ މީހުންނަށް ފިލްމް ހާއްސަ ކުރެވިފަ މިވަނީ. އެއީ ދެން ފިލްމްގެ ވާހަކަޔާ މުޅި ތީމް ބިނާވެފައި އޮތް ގޮތުގެ މައްޗަށް ބަލާފަ. އެހެން ނަމަވެސް ހަމަ މީގަ ވަރަށް މުހިއްމު މެސެޖްތަކެއް ވެސް މުޖުތަމަޢަށް ވެސް ދެވިގެން އެބަ ދޭ. އެހެންވީމަ ހަމަ ބުނާނީ ވީހާވެސް ގިނަ މީހުން ފިލްމް ބަލާލަން އައުން ރަނގަޅުވާނެ ހަމަ. މިފަހަރު ފިޓްނަސްގެ ވާހަކައެއް ނޫން އިނގޭ. އަލިފާން ފިލްމް ބަލާފަ މި ނިކުތީ. ކިހިނެއް ވަނީ ފިލްމް؟ އެ ފިލްމު ވަރަށް ރަނގަޅު އިނގޭ. ހަމަ މި މުޖުތަމަޢުގަ ހިނގަމުން ދާ ކަންތައްތަކާ ގުޅޭ ގޮތުން މެސެޖެއް އެ ދެވެނީ. ދެން ކޮންމެސް ގޮތަކަށް ނަމަވެސް ހިނގާ ކަންކަން މި ގެނެސްދީފަ ފިލްމެއްގެ ސިފައިގަ. ދެން ވަރަށް ރަނގަޅު، އަނެއް އެކްޝަން ބައިވެސް ވަރަށް ރަނގަޅު، ރަވީގެ ބައި ވަރަށް ރަނގަޅު. ދެން މައި ކުޅެފައިން ބައިވެސް ހަމަ ވަރަށް ރަނގަޅު. ދެން ހަމަ ބަލާލަން ވަރަށް ރަނގަޅު ފިލްމެއް އިނގޭ. އައްލޯ، މިޒޫ މި ފިލްމް ބަލާފަ އިނގޭ މި ނިކުތީ. ދެން އައްލޯގެ ރޯލް ތަފާތު. ހަމަ މުޅި ސިނަމާ އައްލޯ ފެނުމާއެކީގަ ގޮވަން ފެށި އަޑު އަމިއްލައަށް އަޑު އިވޭނެ. ކިހިނެއް ވަނީ މި ކުޅެވުނު ރޯލް؟ މިހާރު ވަރަށް ގިނަ ބަޔަކާ ބައްދަލު ވެއްޖެ ދެންމެ ފިލްމް ބަލާ ނިކުތް. ކިހިނެއް ވަނީ އިހުސާސްތައް މިހާރު؟ ވަރަށް، ވަރަށް ބޮޑަށް ހިތްހަމަޖެހޭ. ދެން މީތި ކުޅުން އިރުވެސް ހަމަ އިނގޭ ކޮލިޓީ ވާނެ. އެކަމަކު މިވަރު ކޮލިޓީ ވާނެ ކަމެއް ނޫން. އެހެންވެ މޮގާމެން ކޮށްފަ މި މަސައްކަތް ހަމަ ވަރަށް ވެސް ސަޅި، ވަރަށް ކޮލިޓީ، ވަރަށް ސަޅި. ވަރަށް ސަޅި އިނގޭތޯ، ވަރަށް އިންޓެންސް މި ހަމަ. I could feel my މިހިން، މިހިން، މިހިން ވަނީ ހަމަ ބެލިއިރު. ދެން ވަރަށް ހަމަ އެ ކޮންކްލޫޝަން ވެސް ވަރަށް ރީތި، ވަރަށް ކަމުދިޔަ. ހަމަ ވަރަށް އެންމެންގެ އެކްޓިން ވެސް ވަރަށް ސަޅި. ދެން I hope to see އަދި ފިއުޗާގަ މި ކަހަލަ އަދި ފިލްމްތައް. މި ފިލްމަކީ އެހެން ފިލްމްތަކާ ވަރަށް ތަފާތު. ދެން ވަރަށް ކުރުކޮށް ބަލަން އިނދަ ވަރަށް އިންޓްރެސްޓިން ކަމަކީ ބަލަން އިނދަ ނިމިގެން މިދިޔަ. އެހެންވީމަ ވަރަށް ތަފާތު، ވަރަށް ރީތި. ކޮންކަމެއް ޚާއްޞައީ ފިލްމުގަ އެހާ ތަފާތު، އެހާ ރީތިވި އެންމެ ބޮޑު ސަބަބަކީ ކޮބާ؟ ބޮޑަށް ރިއަލިޓީ ދޯ ފެންނަނީ. މިހާރު އެހެން ފިލްމްތަކުގަ ވެއްޖެއްޔާ ބޮޑަށް ކީކޭ ބުނާނީ ވަރަށް ފިލްމީ ފިލްމެއް، ބަޓް މީގެން ފެންނަނީ ހަމަ ރިއަލިޓީ. މިހާރު ރާއްޖޭގަ ހިނގަމުން އަންނަ ކަންކަން. އެހެންވީމަ ވަރަށް ރީތި. ދެން މި މިވައްތަރުގެ ފިލްމުގަ ބަލާފަ މި ހަމަ ރާއްޖޭގަ މިހާތަނަށް ހެދުނު އެންމެ ފެންވަރު ރަނގަޅު ފިލްމޭ ބުނެވިދާނެ ދެން. އެ ހަމަ ޓެކްނިކަލީ ވެސް ވަރަށް ރަނގަޅު. ދެން ހުރިހާ ކެރެކްޓަރުން ވެސް އެމީހެއްގެ ކެރެކްޓަރ ހަމަ ވަރަށް ފުރިހަމަކޮށް އަދާކޮށްފަ އެވަނީ. ދެން އެހެންވީމަ ބުނެވޭނީ މުޅި ފިލްމަށް އޯވަރޯލްކޮށް ހަމަ ވަރަށް ސަޅިއޭ. ފިރިކަލުން ވެސް މިފަހަރު ވަރަށް ދުވަހަށްފަހު ތަފާތު ރޯލަކުން މި ފެނުނީ. އެބައި ބާއްވާފަ މުޅި ޖުމްލަކޮށް ފިލްމާ ދޭތެރޭގަ ކޮން ގޮތަކަށް ދެކެނީ؟ މުޅި ޖުމްލަކޮށް ހަމަ ބުނެލަން ބޭނުންވަނީ ފިލްމުގެ ހުރިހާ އެކްޓަރުންގެ ވެސް އަނެއް އެކްޓިން ވަރަށް ތަފާތު. ދެން ހަމަ ވަރަށް މޮޅު ހަމަ ބޭރުގެ މި ބަލާ އަނެއް ކްރައިމް ޑޮކިއުމެންޓްރީ ކަހަލަ، ކްރައިމް މޫވީ ކަހަލަ ހަމަ އެކަހަލަ ފިލްމެކޭ ބުނެވޭނީ. ހަމަ ރަނގަޅު މެސެޖްތަކެއް ވެސް ދީފަ އެބަހުރި ވަރަށް ފިލްމުގަ. އަޅުމެންގެ ބެލުންތެރިން ހަމަ ތަފާތު ޝައުގުވެރިކަމެއް ހުރޭކަންނޭނގެ މިހާރު ފިލްމެއް ހަމަ އެޅުވުމާއެކީގަ އަޅުވަން ތައްޔާރުވަމުން ދާވަރަކަށް ތިބޭފުޅުންނަށް ބުކިންނަށް ހުޅުވާލުމާއެކީގަ ވަރަށް ގިނަ ބޭފުޅުން ޝައުގުވެރިކަން ފާޅުކުރައްވާ ވާހަކަ އަޅުމެންގެ ޕްރޮޑަކްޝަން ހައުސްތަކުން އެބަ ބުނޭ. މިހާރު ތިބޭފުޅުން ސިނަމާގަ ބައްލަވަމުން ތި ގެންދަވާ އަލިފާން ފިލްމަކީ ވެސް ހަމަ މި އުސޫލުގެ މަތިން ތިބޭފުޅުންގެ ޝައުގުވެރިކަން ވަރަށް ބޮޑަށް ދަމައިގެން ފިލްމެއްކަން ފާހަގަކޮށްލެވޭ. މިހާރު ހަމަގައިމުވެސް ސިނަމާއަށް ފިލްމް ބަލަން ދުރުވާ ބޭފުޅުންގެ ޝައުގުވެރިކަމަށް ބަލާލާ ކަމަށް ވަންޏާ، ތަރުހީބަށް ބަލާލާ ކަމަށް ވަންޏާ، އެކަން ވަރަށް ބޮޑަށް އެބަ ހާމަވޭ. ދެން އެހެން ނަމަވެސް އަޅުގަނޑުމެން ދަންނަވަން އޮތް ވާހަކަޔަކީ، މާ ގިނަ ދުވަހު މިހެން މަޑުކުރަން މަޑުކުރާކަށް ވަގުތެއް ނެތޭ އިނގޭތޯ. އަލިފާން ވެސް މީ ހަމަ ތަފާތު ޖޯންރާއަކަށް ސިނަމާއަށް އައި ފިލްމެއް. އެހެންވީމަ، މި ފިލްމް ވެސް ބަލާލުމުގެ ޝައުގުވެރިކަން ހުރިކަމަށް ވަންޏާ، އަވަހަށް ވަޑައި ނުވަންވީ އިނގޭތޯ. އަނެއްކާވެސް ހަމަ މި މަހު 20ގަ އިތުރު ފިލްމެއް އަންނާނެ ސިނަމާ. އެހެންވީމަ އެ ފިލްމް އަނެއްކާވެސް ދެން އަންނާނެ. އެހެންވީމަ ފަހަރެއްގަ ފުރުސަތު ގެއްލިދާނެ. އެހެންވީމަ ތިބޭފުޅުން އެ ފުރުސަތުގެ ބޭނުން ކުރައްވާނެ ކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ދެން ހަމަ އެއާއެކީގަ މި ހަފްތާގެ މި ޝޯގެ ތެރެއިން ތިބޭފުޅުންނާ އަޅުގަނޑުމެން ހިއްސާ ކޮށްލައިފިން ކޮސްގިނަ މިސްޓޭކްގެ ވެސް ވަރަށް ޚާއްޞަ ވާހަކަތަކެއް. އަދިވެސް ހަމަ ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގައި ހަމަ ކޮސްގިނަ މިސްޓޭކްގެ ވާހަކަތައް ހިއްސާ ކުރާނަން. އަދި މި މަހު ބައްދަލުކުރަން ހަމަޖެހިފަ އެބައިން އިލްޒާމް ވެސް. އެހެންނު؟ އިލްޒާމްގެ ވާހަކަ އަޅުގަނޑުމެން ކުރިއަށް ހުރި އެޕިސޯޑްތަކުގައި ދައްކާލުން އަދި އޮންނާނެ. ތިބޭފުޅުން ހަމަ އަޅުގަނޑުމެންނަށް ކޮންމެ ހުކުރު ދުވަހެއްގެ ރޭ މިވަގުތުކޮޅު ހުސްކޮށްދެއްވާ ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން އަންނަ ހަފްތާގައި ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން މުޅިން އާ ވާހަކަތަކާއެކީގަ. އަޅުގަނޑުމެންނާއެކީގަ ހަމަ އަބަދުވެސް ތިބޭފުޅުން ތި ހޭދަކޮށްލާ ވަގުތުކޮޅަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.